ားလုံးပဲမင်္ဂလာပါရှင်။ရိုးတစီ channel ကနေပြန်လဲကြိုဆိုလိုက်ပါတယ်။ဒီနေ့နေဆက်ပေးဖို့အလဲစားလာတဲ့ဇလန်လေးရတော့စာရင်းဆရာမတွေ့ရေးသားထားတယ်။ရင်တွင်းစုဆိုတဲ့ဇလန်လေးရဲ့အပိုင်းကားကိုပြန်ဆက်လို့ပေးသွားမှာပဲဖြစ်ပါတယ်ရှင်။ဒီဇလန်လေးကိုမဆက်တင်မီကျမတို့ရဲ့ channel လေးကိုလည်းလိုက်ရန် subscribe လုပ်ပေးဖို့နောက်ဆုံးကြပါတယ်ရှင်။ဇလန်လေးရဒီလိုပါအိနေရကနေငိုတန်တစ်ခုကြားထားမလို့ရုတ်တရက်အိရကနေထပြီးနိုးလာခဲ့ပါတယ်အတဘာဖြစ်လို့လဲဘာဖြစ်လို့ငိုနေရလဲဖုံးကြော်ထည်တယောက်အတငိုတာကိုကြည့်ပြီးအတနာကိုပြေးသွားကြည့်ပေးမယ်လေခြေတော့ဟာလှုပ်ရှားလို့မရတာမလို့သူ့ကိုယ်သူဒေါသထွက်နေပါတယ်အတာအခုနားကိုလာပါအတာဘာဖြစ်တာလဲအခုပြောပါအောင်အတာမလာရင်အကိုကတင်ပေါ်ကနေပြုတ်ကြရင်ပြုတ်ကြပါသေးစင်းလာမှာနော်ဟုံးကျော်ထင်ဟာတင်းကျပ်ခေါ်နေတာမလို့အတာကထိုင်နေရကနေထပြီးဟုံးကျော်ထင်နားကိုသွားလိုက်ပါတယ်အတာဘာဖြစ်လို့ငိုနေရလဲအခုပြောပါအောင်ကွာအတာအခုပြောရမှာဆက်မိပါတယ်အကိုရဲ့ဘာကိစ္စမလို့လဲအတာရဲ့ပြောပါအတားရဲ့မောင်လေးကတိတ်ကိုဆိုးတဲ့အကိုသူလောင်ခစားလုပ်ရင်နဲ့အကျွေးတွေတင်းနေခဲ့တာအဲ့ဒါကိုအတားကလွတ်လွတ်ရင်နဲ့ဖဲဆက်နေတဲ့ကြားကအခုသူကအိမ်ကိုပေါင်ပြီးတော့ဖျက်ရိုက်ပစ်တယ်လေအခုသူကျွေးတွေကိုပြန်မဆက်နိုင်လို့ဆိုပြီးအိမ်ကိုသိမ်းကြတော့မယ်တပတ်တွင်ပြောင်းဆိုပြီးတော့လာပြောကြတယ်ဆိုပြီးအမေကဖုံးဆက်ပြီးတော့ပြောတယ်အတားလည်းဘာလို့ရမှန်းကိုမသိတော့ပါဘူးတအိမ်လုံးရဲ့တာဝန်တွေကိုထမ်းဖို့ရတာသိပ်ပင်မန်းတာပဲအကိုရဲ့အခုအတာတို့မှနေကြမရှိတော့ဘူးတပတ်တွင်မှအိမ်စာဖို့လည်းမလွယ်သလိုအိမ်ငှားဖို့ပတ်စံကလည်းလောလောလောမရှိပြန်ဘူးလေအတာတယောက်ဖုံးကြော်ထင်ရဲ့စစ်မှာညရဲ့ပိုးပပောက်ကြောင်ငိုနေခဲ့ပါတယ်ဒါဝမြင်မိဖုံးကြော်ထင်ကတော့အတာခက်ခဲကိုကူညီဖို့အတွက်ဆုံးဖြတ်လိုက်ပါတယ်စိတ်အေးအေးထားပါအတာရဲ့အဆုံးထိမတွေ့လိုက်ပါနဲ့ယတနာတိုင်းမှာအပြေဆိုတာရှိပါတယ်ကွာအတာရဲ့ခက်ခဲကိုအကိုကူညီပါမယ်โอ้หมอกตาเวอกูเยอะตากะกุนีโลจิโลပြောတာမဟုတ်ပါဘူးอกูသိပါတယ်ကွာအတဆိုင်ရင်ဖြူစင်နေဆိုတာอกูသိပါတယ်အတကြောင့်อกูရဲ့ထီးကျန်နေတဲ့စိတ်တွေပြပြရသလိုအတကြောင့်อกูတစ်ခါမှမရဘူးတဲ့ရူးဆိုင်တွေထွေးမှုတွေရလို့อกูပျော်ခဲ့ရတယ်အဲ့ဓာတွေအတွက်အတကိုอกูကျေးဇူးဆက်ခြင်းလို့ပါကဲပြောပါအောင်အင်ကိုဘယ်လောက်နဲ့ပေါင်းထားခဲ့ရလဲဟိုလေအထောင်နဲ့ပေါင်းထားတာတဲ့အတာရှင်အကိုအတာမငုံနေတော့တော့အတာတို့အင်္ဂလိပ်မဆုံးဖြုံးသေးရပါဘူးအဲ့ဒီအင်ကိုပြန်ရေးဖို့အတွက်အကိုပတ်စံပေးမယ်ဟုတ်ပြီလားအဲ့ဒါကိုယူပြီးမနေ့ပြန်ကြရင်အတာအင်ကိုပြန်ပြီးတော့အမေနဲ့တူပြဿနာကိုဖြေရှင်းပေးလိုက်ပါပြီးတော့မှအတာပြန်လာခဲ့ပေါ့ဟုတ်ပြီလားမငုံနေတော့တော့ဘာဖြစ်ထမှာသီးကြနေတဲ့ဓာတ်ရည်မျက်ရည်တွေကိုတယုဒိယနဲ့တုပ်ပေးနေပါတယ်အင်းမအကိုအကိုကိုကျေးဇူးများကြီးတင်ပါတယ်ဟိုအဲ့ဒီပတ်စံတွေကိုလေအတာအလုပ်ကြိုးစားပြီးတော့အကိုကိုပြန်ဆက်ပါမယ်မလိုပါဘူးအတာရဲ့အကိုတကအဲ့ဒီပတ်စံတွေကမပြောပါတော့ပါဘူးကွာအတာသာအခုလိုမျိုးအကိုနာမှာအမြဲစိနေပေးပါနော်ဖုံးကြော်ထင်ရဲ့စိတ်တွေကအတာဘက်ကိုလုံးဝရိမ့်ရိုက်လာပြီးဖြစ်ပါတယ်အန်ဒီထိုက်ရေဖုံးကြော်ထင်ကတော့အတာတို့စင်ထားတဲ့ထောင်ကျောက်ထဲကိုခြေလန်းစနေပြီးပထမဆုံးစစ်စင်လေးအောင်မြင်သွားခဲ့ပြီမနွေးရဲ့ပိုင်ဆိုင်မှုတွေပြန်ယူဖို့အတွက်အချိန်ကြာကြီးစားရမယ်လို့မထင်ဘူးအတားမြေရည်တူတွေကြမှာနေမျောနေတဲ့ဖုံးကျော်ထင်ရဲ့ပုံစံကတကယ်အယူလိုပဲမဆန်းရည်အန်နီထိုင်းတဲ့သမီးတွေကိုဓာတ်ပုံလေးရိုက်ပေးပါကွယ်ဖျားဘက်လူလူအပြီးမှာဖျားရှင်ပင်ပေါ်မှာလမ်းဆောင်နေစင်ပါပဲအန်နီထိုင်းကမဆန်းကိုဖုံးလှမ်းပေးလိုက်ပြီးတော့ဓာတ်ပုံရိုက်ပေးဖို့ပြောလိုက်ပါတယ်သမီးတွေလာအန်နီထိုင်းနာကိုလာခဲ့အန်နီထိုင်းရဲ့ဘေးမှာချိန်ရက်လိုက်ပြီးတော့အနီထိုင်းရဲ့လက်ကိုချိန်ပြီးပျော်ပျော်ကလေးနဲ့နေပေးလိုက်ပါတယ်။ဓာတ်ပုံရိုက်လို့ပြီးတဲ့အခါမှာမဆန်းကပုံကလေးတွေပြလာခဲ့ပါတယ်။ကြည့်ပါဦး။ပုံထဲမှာပိုးပြီးတော့တော့မှတိတာတယ်။အနီထိုင်းနဲ့မနှွေးရလေ။တကယ်ရုပ်ချင်းစင်တာပဲနော်။ဟုတ်တယ်နော်။ရုပ်ချင်းလည်းအရန်စင်တာပဲ။ဒီစင်ဘွားကဘာရီတော်ဆက်ခဲ့လဲမသိဘူး။အနီထိုင်းရေဒီမှာကြည့်ပါဦး။ပုံကြည့်ဖို့ထဲအနီထိုင်းကိုဖုံးလေးကိုကမ်းပေးလိုက်ပါတယ်။သမီးလေးရဲ့သမီးလေးကမမေကိုယ်တိုင်မွေးထားတဲ့မမေရဲ့သမီးလေးဆိုတာကို
ไม่ปะปะเจนไลดาถ้าไปแม่กู้เฉยมาเลยปะปะลูกอ่ะไม่ผิดเตออูตะมีตะมีจะไม่เลิกไปเสียเลยชื่อดีเด้ไอ้อะไรกูเลิกไปพี่รอมาเว้ยตะมีโหมมีอ่ะพึ่งย่อรอแม่เนาะลาไลดากวยตะมีหน่วยๆอันนี้ท้ายเนี่ยกูหลอมะเนี่ยปုံเลยได้ย้ายไปโหลเจื้อสุดิมาเลยเนาะรวยอ่ะบ้าอย่าไปเปียวเว้ยนะแค้อสุกาแลนเซ่ฉอกตั๊กไปบาดิตะมีบ้าผิดตัวอ่ะเลยอันนี้ท้ายกูซิซู้ตัวอ่ะล่ะဟုတ်တယ်ဟဲ့ဘာလို့လဲတမီးရဲ့အနီထိုက်ပဲပြောထားခဲ့ရလေရွေးနဲ့အနီထိုက်ကတသိန်းနဲ့မဟုတ်လို့ရွေးတို့ချာမှာကျေသူဆိုတဲ့စကားကိုမပြောရဘူးဆိုပြောရင်တသိန်းလို့ပဲတတ်မှတ်မယ်ဆိုအမလေးလေးတမီးလေးရဲ့တမီးကခုမှအနီထိုက်ကိုစိတ်ကောက်နေတယ်ပေါ့လေ sorry ပါတမီးရဲ့အနီထိုက်မေးသွားလို့ပါနောက်မပြောတော့ဘူးဟုတ်ပြီလားတမီးဂတိနော်အနီထိုက်ကတိပါစေကတိပါကဲမသမီးလေးစိတ်ကောက်ပြီအောင်လို့သမီးစိုက်တဲ့ရေကဲမောက်ဝဲခြင်းမယ်ဘလို့လေဟုတ်ဒါဆိုပြေးပြီဟိအိမ်ထဲမှာဘာလုပ်နေကြလဲမသိဘူးဒါလဟွန်တင်းနေတာကိုထမ်းမလာကြဘူးတကယ်ပါပဲဂျူဟန်ဒီတယောက်ခြံစဲကနေပြီးဟောအတကုံတယောက်ခေါ်နေတော့လေအိမ်ထဲကတယောက်တလေများထမ်းမလာတာမလို့ဘောသမုံထားနေခဲ့ပါတယ်ခဏကြာတော့မဆွေကအိမ်ထဲကနေကြရကြရပြေးထွက်လာပြီးတကားကိုလာဖွင့်ပါတယ်။မက်ဆေ့ထွက်လာတာကိုမြင်တဲ့အခါမှာဂျူဟန်နီယာကားပေါက်ကိုပြန်တက်ပြီးအိမ်ထဲကိုအစိမ်ပြေးစာနဲ့မောင်းလာပြီးတော့ထိုးရက်လိုက်ပါတယ်။ဒေါ်ဆွေ၊ကျမဟွန်းနေနေတာတရက်ခွက်လုံးကြားတယ်။ဆင်ကဘာကြောင့်ထွက်မလာတာလဲ။ဆင်မကြားပြန်ဘူးလား။မဟုတ်ပါဘူးရှင်။ကျမဟင်းဟိုတက်လက်လက်မလို့ထားပြခဲ့လို့မရလို့ပါ။အဲ့ဟာလေးကိုအပြီးသတ်နေလို့ပါရှင်။အော်ဒါဆိုစီကဟင်းဟိုးကျမကျမကိုတကားလာဖွင့်ပေးတာပေါ့ဟင်းဟိုးမင်းများကြက်သွားတာပဲကျမကကျေးဇူးတင်ရမှာပေါ့ရှင်တို့တွေကလေအခုသူများကြီးမှအိမ်ကိုလုံးနေရတာလည်းမပြောနဲ့လက်ကိုအလုံးနဲ့တူကောင်မှမလုပ်တာအားရင်စင်ကြီးစင်လက်တွေပဲအချောင်ခုံဘွက်ပဲစဉ်းစားနေကြတယ်အဲ့လိုတော့မပြောပါနဲ့စင်ကျမကလည်းခြေနှကားဖွင့်တာကဆက်လို့တိမ်လုံးမှရှိသမျှအလုပ်တွေအကုန်လုံးကိုရောက်ထဲလုံးနေရတာပါအခုလည်းဟင်းလေးအပြစ်သက်နေလို့အစောတလောက်လေးကြာသွားခဲ့တာပါကြည်စမ်းကြည်စမ်းပြန်ပြောနေတာကကကကိုလန်းနေတာပဲစီအောင်ကျမကအလကားခိုင်းနေရလားမဆက်ဖေးထားတယ်မဟုတ်ဘူးလားမဆက်ယူရင်တော့လောက်ရမှာပဲလေအသေးစိတ်ကိုလိုက်ပြောရင်လည်းမကောင်းဘူးဟင်းဟိုးဆိုလဲခလုတ်ပစ်ပြီးတော့ထားခဲ့ရင်ရတာပဲလေတရားစစ်နေတယ်တာမဟုတ်ပါဘူးအကိုလေးစားဖို့အမေသားတည်းနေလှမ်းထားတာလေးကိုဒီသေးဖို့လေးနဲ့ပြန်ပြီးတော့ဖုတ်နေလို့ပါယူတော်စေကိုအဲ့လောက်ထိပဲပြောမဆိုပါနဲ့သူခမညာနေစင်နေမြတလုံးလုံးနဲ့အိမ်လုံးတွေကိုမနာစတဲ့လုံးနေရတာတော်စွေလောက်ချာစီတာသွားလို့ပါဟုတ်ကဲ့အကိုလေးဝီချဲပီးကိုလက်ကနေတွန်းပြီးဂျူဟန်နီစီယာကိုလာခဲ့ပါတယ်မောင်မောင်ကအောက်ထပ်ကိုတော့ပြောင်းနေပြီလားဟိုနေ့ကဆီယမအတာပြောပေးမယ်အဲ့လောက်ထိမမြန်ပြောင်းနေမယ်လို့မထင်ထားဘူးဟုတ်တယ်အဲ့ဒီနေ့ကအတာကချင်းချင်းစီစဉ်ပြီးတော့လုပ်ပေးတာအင်းမောင်ကိုကြည့်ရတာလမ်းဆန်းပြီးတော့ကြည်လင်းနေသလိုပဲဆီယာမတာကမောင်ကိုဆီယန်းတောင်ထားရထင်းနေတာမောင်ကိုအသေးစိတ်ဂယုဆိုင်ပေးတယ်ဟုတ်တယ်တာမောင်ကိုအသေးစိတ်ဂယုဆိုင်ပေးတယ်အပေါ်ထက်မှာတော့ငါအခန်းထဲမှာပဲပိတ်လောင်နေတော့ဝန်းကျက်တယ်လေအခုအောက်ထပ်ကိုပြောင်းလာတော့မှခြံထဲဧကန်မိဖို့ခံနေကို့ဘာသာသွားလို့ရတယ်ဆိုတော့အသက်ရှူချောင်းနေဟုတ်ပါပြီမောင်တန်းမှာတော့လေယူကပြောရတာပေါ့ဟုတ်ပါပြီ။မောင်ကျမ်းမှာတော့ယူလဲပြောရတာပေါ့။ဒါနဲ့ယူကုမ္ပဏီချင်းတွေကရောဘယ်လိုရှိလဲ။ကောင်းကောင်းပါတယ်။အားလုံးအဆင်ပြေတယ်။စိတ်မပူပါနဲ့မောင်ရဲ့။ကုမ္ပဏီကသူ့အနေနဲ့သူပုံမှန်လည်ပတ်နေတာပါ။ဟုတ်ပါပြီ။အခုတော့စိတ်တော်လဲလေ။ဘာလဲဘွားမနေရတာ။စိတ်ချက်တွေကျပါတယ်။မောင်ကမောင်လဲလူပိုကြီးတယောက်လိုမျိုးခံစားလာရတယ်။အော်မောင်ရဲ့။အဲ့လောက်လဲစိတ်ချက်မကျပါနဲ့။ယူလေ။မောင်ဘန်ကောက်မှာတောက်ကုတ်ပေးဖို့ဆုံသန်းနေတယ်တိလားဒါကြောင့်မောင်ကလေဘာမှစိတ်ကမကြပေးနဲ့စိတ်လည်းမပူပါနဲ့နော်အင်းပါဒါနဲ့ဆီယမအတာရောမတွေ့ပါလားအတာကသူ့မေအိမ်ကိုခဏပြန်သွားတယ်အမေအိမ်ကိုပြန်နေဟုတ်လားအိုးဒုက္ခပါပဲမောင်ကိုတော်တယ်ထားပြီးတော့အလို့ချိန်မှာအိမ်ပြန်နေဆိုတော့မဟုတ်သေးပါဘူးပြန်လာမှကောင်းပြောပြလိုက်အောင်မေမောင်ကရောဘာလို့ခွင့်ပြုလိုက်တာလဲသူ့အိမ်မှာပြဿနာကြီးကြီးတခုဖြစ်နေတာမလို့မောင်ပြောင်းခွင့်ပြုလိုက်တာပါ
นักกามาเปียนาบ้าเนี่ยเนี่ยส่วนเปียนละมาบ้าฮะมองเนี่ยเลยขับไปเลยเอรีเปียวจะสิบเปอร์เซ็นต์เนี่ยก็มันอยู่ปลุกยาอุจจาระเลยไม่ติดบุเก๋ๆตัววิเปียวเลยมัวร์อะไรพัดดิเนี่ยทีเนี่ยเสียมาดามิสิบุสุดอ่ะชูมองหน้ามาเป็นนิบิเมโน่มองทำเป็นซาบิบิลาก็ยุ่งมาใส่หน้ามาแค่เป็นนิราจาวิเพื่อเดียวให้นิกาทีนี้เราทุกทีจะก็ยุ่งใส่เป็นนิราจาว พ่อเจ้าที่เอเซียมาทุ่งซาลูนีบารีสายตีบุเฮาบีถ้าสูยูมองจะทำให้พี่ไม่เมย์เกล่าเอเนอตัวจ้าจูมาที่มาขนาดนี้แกเนาะชูทำให้แม่พี่มีรอบยันลากันไหมเอ๋มาพ่อเจ้าที่กูเอเกนเนี่ยมาทลายบีจู่ๆเนี่ยมีโมกันเนอตัวลายบีรอทำให้พ่อกูเปลี่ยนลากันไปเลยเก๋ฮอร์รี่มาซาลูยาบาบีเซ สู้กันยังไม่ทราบเลยเฮ้ยจิ๋วจุดที่ทุกคนจะไปสาลุเลยใช่ไหมสาลาเก็บไปบีมองสาลากูไปพิการทันทีนี่หรอมาเข้าไปบีบีเข้าไปบีมาที่มาเยี่ยมเสียเนาะพาลุติเลยสู้ไปเทปยาอุ้มเลยอารมณ์เบี้ยวส่วนนี้ไปบีอยู่เย่แต่เนี่ยยังยุ่งมากกว่ายังยุ่งใส่นี่หรอมาลีได้เปล่าไปตีละ ชิวอาเมาอุนิได้กูรู้แบบยุ่งใส่เป็นเช่นนั้นบ้าทำไมแม่เลยตีเลยได้ไหมแล้วเนี่ยสุดอะไรเอาหน้าเล่บาร์เลยชิวเย่ทำไมงั้นเลยสาลูกอะไรดีกว่าไปเลยเตี้ยนลาบีทัศน์สมองแค่ไหนมาหัวหน้าเราไหมล่ะเอ๋แต่ยี่ดมอไอไลมาเลยดูเลยทำไมสาลายังไม่ได้เลยสุดอทำไมเราเสียไม่เลยเข้าไปไว้สิทัศน์เล่ล่ะชิวไล่ปุ๊บไปไหมเข้าไปล่ะ เขาเสียยี่เอแกเนี่ยมาประกันเวลาตั้งไรเปล่าเขาแกบอกมาเลยแค่เนี่ยอยู่เด็กขามาหมอพี่ฮะฮูลี่ชิวมาหูพี่จะเลี้ยสิโลพามีอะไรอยู่เย่พี่ฮูลี่โอ้กูชิวพี่แม่ก็สักการีชิวทำเข้าเปล่าหมอก็มันดีที่ทำบุบิติวารุทับบุตรสุราดอจริงต้องมองที่ทางเดินเนี่ยสกาวตัวเราจะไปรอพ่อจะเดินมีของขั้นเราเปล่า ทีมาบ้ามาที่สาเจ้าก็เลยมาช่วยเล่นแม่ทบยามาบ้าสาเจ้าก็เลยได้คุยอยู่อันนี้แล้วกันเองแล้วมีเราอยู่ที่ไรเดียกขามาดอเอ๊ะถ้าเสียเลี้ยงในสาเจ้าไปเขาไปเลยมองเลยกูใช่ไหมจะมาเองมาเก้าในด้วยเช้ากองมันอยู่ชุกับไปอุ้ยอุ้ยสองพี่นี่ทำเฮาละที่เรากองมันอยู่ด้วยยีเน่แต่เช้าพวกเขาในยีนี่มองในหุ่นเลี้ยวเดียกขามา ดูไอ้ยังรู้ว่าจะลดดีเชียร์อะไรก็ทั้งตัวยามาเลยไอ้ดอกเลือดก็ลดได้เลยเสียไปสิ่งที่เดิมมั่วสิ่งอะไรไม่ได้อยู่ในยังสิ่งแบบยังไหนบุลีถ้าจังเสียอะไรก็อยู่ในมีเนี่ยไปพียงไปบ้านเนาะพงศ์จะเตรียมยันหายไปตัวแค่บาร์เลยจู่ๆนี่ก็จะเป็นเมย์ไปใส่บุลีเด็กก็จะต้องพิจารณาเรื่องนี้เสียก็เลยไปบุตรที่รอมั่วอย่างเก็บบ้าบ้าชูพี่หายไปเพียงองเลยบาร์ลูกไอ้เราดอกมา จะดีสนานี่อะไรบาลีชิวไม่ยอมรู้ละมาเข้าไปอยู่เย่ชงมาเลยถ้าไปเม่ถ้าไปเม่ภาษาพี่เลยสับพี่เลยชุดที่ไรบาลีเอาอายุของมิวจินีได้ไหมชิวยังไม่ได้ไหมตีละมองกันชิวก็อยากได้ปุ๊บเสียลุทิ้งเงินละคือเรามองกันเลยชุดที่กงมิวจินีได้ก็ปุ๊บเสียเงินได้ไหมมาเอาเชิญลุมองหน้ามามาคว้าเชิญลุ ดูดกายเอ็กเกย์ยังไม่ได้กูรักยูมาใส่เพย์นี่ตอนเล็กเท่ากันเลยย่าเราอยู่กันยาระชิวว่าเราเอลูกชิคกี้พายมาเจอเราฮึฮึฮึมามองว่านี่ไรชิวเย่มาเจอชิวมาเลยชิวเปล่าอะไรแม่มาเลยมองกับพ่อแม่ไม่รู้ไหนนอนเลยตุลีเอ็ดเอลี่เสียเร็วชิวไปไปเซ็นท่าที่นาบ้ามองชิวเลี้ยงไปบ้านไหมเข้าไปละมองมองดูแกเปล่าเนาะ จะเก็บบ้างกว่าเอ้าเจ้าม้าอุจจาระตีละถ้าสูเชียร์ด้วยแค่พี่หมดจ้ะไม่ได้เพียงม้าเอเซนี่อุดมมากกว่าคนไร้ดอมเอ็นอ่ะเอ็มมาอยู่เย่เอ็มมาถ้าสูมองขนาดไอ้ไรอุ้มเอ็นอ่ะเอ้ยเอ้ยจู่สองเล็กจงไปเข้มเอ็นอ่ะปีนจู่เล็กปีนกูต้องได้อาชีพดีดีลูกไปพี่อามาบอกพ่อเจ้าเถอะเชียนสูระกูอยากนายอ่ะมีอะไรอยู่อันนี้สุดจะไม่เล็กเขาเทียชีพเฮ้ฮ่าฮ่าฮ่า ชั่วอันนี้จะงูตีต่อเลยพ่อเจ้าเทมามันยิ่งเว้ยบ้า
Tine tamilian ni ada tu piaban tua lupa dah. Macam dia dapat bangun dari ayah dia. Tapi piar apa? Cepat sahle tamilian ni ada tu. Piar saya kau ni macam dia lupa dari pandi ome. Ani tayi. Dia wen ke mana? Wen ke le tamil? Ini bila ani tayi. Macam dia bawa tamil ye. Ani tayi dah ayah ini dah ba. Tamil ani tayi kau piar dia silo lah. Okay, holy.เดี๋ยวอันนี้ทายเปล่าท่าไหนกันซาเล่เอร่าหนูเส้นหน้าปีตัวปีตีละหนูเอกัวซาบิโดอันนี้ทายอยากมือจะมีเอพีนี้ตัวปวดเหรอโซฟี่ไล่ป่าวีหนูเอ็งสกาวจ้าเด็กกามาทอคินได้เดียววันนี้วันไหนปีป้าพี่ทักการเมียซาเล่กับพี่จ้าลากันไปเลยอันนี้ทายวันอะไรเดียวตัวมีเอเมียมีอาสันหนูเอ็งขนาดกูเลี้ยวสิ่งกูเนี่ยอุศเส้นไล่ปีโดหนูเรียนสันเนี่ยไปไปทายไล่ป่าเลยซึ่งฉันน้อตัวมีแต่ไม่อยากอันนี้ท้ายยังไม่ได้เอามาน้องจนนี่เพื่อนมูเรียบีวายาตียาบาเมอันนี้ท้ายเนื้อเอาเราทำมาชิดาไปละเนื้อเลยพอยังกระเด็กมีบ้านบิดาสุราโกไม่อยากเก็บบุบแต่เงี้ยเจ็บปังได้พอเรียตู้รู้ยังไม่เรียพะเล้าจะจังอยู่ใส่จังไอ้เราลาจ้าเรียขาดใจเองเนื้อมาเปลี่ยนจ้าเตียสบีสกัลลงไม่ชิเก็บบุตีละเราปีดอกไม่เมื่อสุราสกัลลงเลี้ยโกเลยเนื้อมาขอเก็บบุบถ้าเป็นแม่อากูหนุ่ยมาไม่เมื่อชีตัวบีหนุ่ยโอ้ยันเชื่อเป็นไม่เมื่อชีตัวบีสบีหนุ่ยแค่จาระยาเลตีละหนุ่ยโอ้กูหลงหนุ่ยด้วยลงจมูกยิ่งได้ยังมาคนลงเงินพี่เอ๋ด้วยเจ้าสู้บ้างไม่มีไม่มีลูกขอไล่ด่าจ้าวถ้าเห็นได้เดียวได้ไม่ตีหวานตาเปลี่ยนเชนตัวแกยาบาร์เลยตามีตามีอย่าแอนดี้โอ้ไม่มีลูกขอไล่ด่าละแต่เขาหลบยังขอบ้างกูไม่มีตามีเอ๋กูอาซาบิโดไม่มีด้วยตามีเด็กพี่ตัวจ้าบินอ่ะตามีถ้าบอกไม่มีเอ๋เก๋เบี้ยวเสียนี่มามังโกบาลเนาะไม่มีเอ๋ไม่มีวันน่ารู้จักเรียนยังอยู่ที่บ้านตามีเอ๋โอ้มาไม่มีเอ๋จานเน่สู้ๆกับไม่มีทายายี่นี่เดสุราลีไม่มีอะไรได้ยี่ละลายเขาเด็ดตามีเอ๋ไม่มีมาหัวยังกระเดกาทายายี่ได้แต่เจนสีเดไม่มีอยากพ่อกูเที่ยวเด็ดที่จะจ่ายเพื่อแทนเขียร์ลาลีไม่แม่มาเปลี่ยวเสียไปพี่ๆวันนี้เสียไปพี่ๆแต่คู่ๆจงหลานยังไม่เสียสูรุฮอร์รี่ทายาทสาวคลีเบสีเดย์น้าบีโดอาเลเน่ใช่ไหมดีทายาทสาวคลีโอเปียเปบีโดแต่ในแท้แต่ในกูพาเรียงเล่นตอนเลสุราเปียมีโดต้องได้เลสีเดย์ไม่เมียลีไอ้ยาซีสเน่จ้าบีโดติดโดเรมิวต์มีเบนอบีโดกูกูเลตุมยานเปียนี่ดามเฮาเป้กูกูกูเบนในแท้แต่ในเซียมยาบีโดก้าวมอนเนลูเดียพี่โบโจซานี่เดตุเดียวนุ้ยเลยไม่เอาตีอาจารย์อะไรตีล่ะพี่รอเลยที่เจ้าเลี้ยลีซาร์เลยนุ้ยบอกว่าเออรู้มาเรื่องกูพี่อาบ้าส่วนยังไม่รู้แบบพี่มีมาตีล่ะอเมลีอาจจะมีเลียตีพี่อ้อได้ไหมเนาะแต่มีพี่มาไม่มีทางมาพูดไม่เตียนตาบีพาไปพี่พี่ป้าแต่มียังไม่บอกว่าเรื่องกูเวลาพี่สุดหรอทีนี้ยิ่งไม่ทายาทสาวเทียสามีนาเลียชีวิตมีอะไรเดี๋ยวมาถ้าป้าต้องสามีนาเลียพี่นี่มาเราอเมลีไม่กลัวนุ้ยเอ๋หนุ่ยมันได้สอยมันต้องเก็บมาเป้หนุ่ยแต่ไม่ก็ขอพี่รอเอ็งนั่งก็เวลาตัวมาหนุ่ยแต่เงี้ยเดี๋ยวพี่ต้องเดินไปไปเลยเฮ้แต่ไม่พี่สอดียาวเลยอะล่ะเขาเดี๋ยวอันนี้ทายีอันนี้เรายังไม่ต้องเก็บอันนี้ทลายเขาเลยจ้าเขาบอกว่าเกล้าทายมันได้สายอสาเก็บบีบีล่ะเขาเก็บสาเก็บบีบาร์บีอันนี้หนุ่ยอ๋อมันโน้ตได้บุไลแต่มีตั้งแก่จริงอ่ะนูราจะบาบีกวยช่วงตาพบพี่เส้นเนื้อมาลาตีดาขณะนี้ตู้เส้นลาดออกมาบ้าหนุ่ยอาเหมือนทราบผลและแก่ไรดออันนี้ทายย้อนในมาเบ้นอ๋อย้อนราบอแต่ไม่เย่อันนี้ทายย้อนย้อนเล่นเคลียยาลิสรอได้ไม่ตีเบ้บอแต่ไม่เย่แต่เนี่ยซาเจ้าด้วยอ๋อเบี้ยส่งปากแก่ยังล่ะโอเคอาล็อกก่อนอยู่แก่บาร์เลยเฮ้ช่วยเอาหนี้ล่ะหนุ่ยตัวบอร์ดกันในเส้นลาแก่บาร์เลยอันนี้ท่านในพิโรสกายเป็นนิจายาเอ็คแค่ในหูตัวไหลปีดออันนี้ท่านอยากไปมาชีเดคนรถคู่บอกกงเวนไทยไล่ไปเลยเขาเดตมีเย่พิโรไม่มีคอท่าระอันลูกไอ้สาวชิโรลายเองอันลูกไอ้สาวมาเข้าผู้เลี้ยนุเย่นี่ฮะกูอันนี้ท่านอยากมีพี่ในบทสัพยาไล่ปีสุดรอมวยสาวมวยแก่พี่มวยสาวเด็กสาวเจ้าลอยไม่เลยไอ้ดวงอะไรแค่ระพิโรยังสกายอุจารอหนุ่ยมีหน้าเนื้อเงยเป็นตัวแค่ไปเลยไอ้หนาวดอกเงินท้ายยังไม่น่ากูจีบี
แล้วก็เลี้ยวสกายไล่ไปรอแม่เมย์นุ้ยแม่เมย์แต่มีเพียงในบทสัมผัสไล่ดากาแม่เมย์ไปใส่มือในมือตาใส่เบาถ้าเรียวนุ้ยแม่เมย์มาบ่เบาที่กากานุ้ยแม่พัวมาพี่โอชาไปพี่เพียงวันนี้ชาไปพี่เพียงแต่คู่กูจงละไรคนน่าชาอยู่คนนี้จะคู่ไปรู้ละบ้าแม่เมย์ไม่ได้ยินมาเนี่ยละนุ้ยจวนนุ้ยเทมุโลจอมผู้เดียบเสียสินีราเจ้านุ้ยอะแม่แต่มีเพียงในบทสัมผัสไล่ดาบ้า หนุ่ยก็ไหนเลยไม่เอาก็ยังไม่เห็นเดียวรู้ชื่อแกน่าจังเลยปาราบ่ถ้าเจ้าหนุ่ยเนี่ยไม่มีเหตุจามาที่เราไม่เอาซาเจ้าเรียบารีไม่รู้อภัยเอาไม่มีหนุ่ยรู้ว่ามิได้จุยในที่น้องทักให้เจ้าเรียนตุลีไปมาเข้าปุระหนุ่ยเหยียดสกาวเจ้าเรียกมาอันนี้ถ้าเหยียดเหนียวงานไม่เหยียดซาเรียกเอาไว้ได้ละเกบารีแต่ไม่เหยียดแต่ไม่เลี้ยเสียที่รู้สกาวไม่หูใจอะไรแต่หวังตาลาไปตีละงาแต่ไม่เลี้ยที่รู้พูดเสียตัวลาสุบิดอเลยโบวินาปีที่
ดีโจ้เลยเอาประตูกามาลาบิเพลโลยามาเข้าตัวดีโจ้เราเลยไปรู้จุดมุ่งหมายใครมาไม่ใช่มาเข้าผู้ไม่มีทางคนไหนเลยไปเลยกูถ้าไปแม่เลยฮอริซาโตเรียเลยไม่ใช่เราไม่เพียบผู้เลยตั้มีเย่เข้าเทียนวีดีซาโตซิมาเนี่ยอันนี้ทายาทเดียวเองตั้มีเพียบมาเข้าเทียนตั้มีเย่หัวสุราปงเด็กก้าจะถ้าเราไม่เอาอากูใช่มาไม่มีอาตั้มีหน้ามาซีนี่ตีลู ดีซาเจ้าเรียนไม่ชอบผู้ที่ใจไม่ปราศจากมาเป็นสีอสารีกูเลยไม่นำมีเนื้อชิ้นใดไปท้าพัฒนาการไม่ใช่เต็มบุญเนาะถ้าเป็นแม่เลยแม่ไม่ยอมเรียนก็คือเพื่อตัวเองค่ะที่เราไม่เข้าใจมาเลยซาเจ้าเรียนไม่ชอบท้าผู้สวยแต่มีด้วยพัฒนาเรียนมีอาชีพอะไรเนี่ยแต่ไม่ไม่อยากแต่ไม่ยังนามาไม่ได้ชิ้นใดมาเข้าผู้เลยไม่อยากแต่จีละเอาไหมถ้าเป็นเราเตี้ยเดียวสุรากาเลยเพื่อใช้พลุลามันไม่มาที่ผู้ถ้าจะไม่มีจะมาแต่สิ่งใดใ
ตมีเป็นพยาบาลผัวของผมได้การจัดระเบียบตู้เย็นไปใส่มือพิเศษเอาใส่เรื่องเลยตมีเย็นพิจิตรมาเช่นเป็นเนี่ยตมีพิจิตรจะคงเล็บไปแค่ได้พิมพ์อยู่บ่โอเคหนุ่ยน้าเล็บไปไม่มีไม่มีพิจิตรเลยหนุ่ยเล็บไปไม่พิวอารมณ์จะใส่เรื่องเล็บพยาบาลอ๋องาอารมณ์ก็พิเศษอะไรพี่บีจีมากะตมีพิจิตรจะเอาเงินไว้ซะบ่จะใส่เจ้าโอ้รักกันเสียในจะใช้ภาษาไม่ได้จะคู่จริงสิ่งก็เล็บยังไม่ได้ใส่เจ้า พี่ว่าแต่สิ่งอ่ะสาเจ้าจะคู่จริงสิ่งก็ทบทวนอะไรไปเลยพี่ว่าแต่สิ่งไปเลยสาเจ้าจะคู่จริงสิ่งก็ทบทวนอะไรไปเลยแกสาเจ้าดูเลยชอบบีบีสุดหรอเนี่ยเอาสโลนตัวเล็กคนอยู่ไปเนาะเจสุบะแต่มีพี่เจสุบะพี่เอ๋ตาเนี่ยพี่นี่ทับบีเป็นตัวที่อาชีพดีเลยทับบีเนาะตาเสียไม่ชีดีเปล่าเนี่ยกินจะมาตัวยามาเข้าบี ถ้าส่งอารุณิท่านนี่จะก็ไปใช้เลือดตัวยาเอาละสกาลีบาลีเลี้ยงย่อยเนี่ยบ่อีกก้าวหน้าไปเลยอารุณิเอาเธอเอซิมส่งยาละจ้าบิสุรอตัวจ้าไปเลยไม่มีหนุ่ยเอริกาพยามาไปก็มันอยู่ตัวลอยยามาลายจ้าบาร์เรตมีเย่เอซิตัวบ่าปีละมากก็มันอยู่กันไงไรบ่แต่เนี่ยไม่รู้ไม่มีไรบ่ไปยาเอามาละจ้าเรนอันดีไทยให้มาบูเนอร์เนาะพี่มากาบาร์เรอ๋ออี เราสุเลตัวเช่าเราเลยตั้มีไม่เคยมันอยู่ตอนนี้ดอกไหมเนาะเขาแก่ไม่มีไม่มีอยู่เท่าเสียปีหรอพี่ว่าแน่ดูท่านนี้จะก็ไปใส่หัวทลายใครไปเลยก็ไปใส่หัวยาวได้ขมาใส่ยาเปลี่ยนเสียเลยอ่ะไอ้เจ้าง่าแทบปูบีดอกออกมาล่าลาเลยเนาะเขาเดี๋ยวเนาะแต่เขาจะเข้าแทบปูบีเปลี่ยนเสียเลยเหรอเก้าหน้าเลยดูแลสิลาตัวไปเนี่ยเอาแต่ใส่ยาเปลี่ยนเสียเลยก็เล็บใจเย็นแต่พอจะในจ้าวเลยพี่ พี่โอ้โหนี่อ่ะงาโซนนั้นใครน่าจะเกี่ยวใจอ๋อไม่รู้เลยนี่โซนนั้นรู้พี่ตัวบาบีอะไรที่เกี่ยวใจอ๋อพี่เจนเลยโซโซกับอันนี้ท้ายสิมาสุดอ๋อไม่รู้พี่ว่าแม่ไม่ตีรู้เลยพี่ดอมานี่อ่ะที่อยู่แล้วพี่เจอรอรอไว้พี่ตัวเกล้าเก็บพี่บ่าวอ๋อเชนี่ก็อยู่ไปทุเลงาไปรู้รู้ใจอย่างไรเลยเชนี่อยู่พี่ว่าอีน้อพี่เอาเลยตัวอะไรทุจริตอะไรก็รอมีอาชีพเลยพี่ว่าอย่างนี้ นี่บ้ามันเราเลือกใช้เสียงเลือกเราบุตรีละเฮ้ยนี่เราหางานน้ำอะไรบุพเพียวตัวเราคือไปรู้ได้พี่ไหนจ้าลุเลยวันไหนได้ไปเจออย่างมันละตัวเราแค่ไหนมาก้ามุกกาไปพี่ไม่ถอดโจไปตลาดมาตีบุพ้องเจ้าเห็นสุดเลยตัวลีข้าอาศัยแทนพี่พี่เราเอาไปตีตัวเรื่อยเฮ้ยก็เอาไปตีตัวเรื่อยเข้าละนี่นี่บ้าเราตัวก็เลือกคนนี้ตีอะไรสอรี่พี่งานเราจะนี่ร้านไม่รู้ว่า
老周你来过啊，啥比罗偏来着？一把一把，啥比罗吧哦？哎呀，你对罗不罗的啥比咋嘞？就喊你啊，最好咋着？都拿兵马流，阿被他来的。都我老的青龙兵马被你拿灭的。都太你家时间来没太闹不的。前面陪我马被狗你拿的。有阿姨呢哈？是阿伟老张没老着呗？你陪也是在欧沙的国东飘你拿不？红昨天阿罗一个人啊，都表子面努力开的读书了。古老都给他调皮的点数了，我比他说大了不？哦，俺们现在那边嘛，俺老的屁股那啦，你老说人，你没表来是干干买你那边？咦，俺你太敢发表了嘞！俺来到边木就咋你了哦？没要第二哩，哎，都没要表嘞。我爸妈刚开的对的哦，来到边木没落步的，我表弟个过年过边了妈妈了，都罗周边的都罗端买的。都罗着呢，过夜感冒呢，干的呀哦！人家天热呢的哩，哎，哎哪里好大呗喏？姑嫂，你爸妈没留下这边呢的？都罗阿姑都呢，都罗屋里来你家啦？他呢阿姑，你都罗照顾得到呀，没事了，怕啥了嘛嘞？都罗不留外偏你怕死，俺也是听过罗偏妈妈好不？俺在这的底薪呢，俺都没领着，都罗俺来到边没，那不罗俺陪陪爷对呢，去呢，啥不用俺陪罗？地少开下的高木里呢？皮也把山木的阿龙哥，我要别有没？他说：“哥，你不要傻逼了，冷嘛嘞？先生碰着你不干的傻逼了，岂敢进门嘞？你说那个表一天吗？都对，都那表先把掉，还被他来留表的嘛啦？好点嘞？哎，你干嘛哩呀？这都错的嘞！我家嘞，我弟弟留表嘞。好比，我留着那哎那边，我是先阿弥陀佛，哎，都那表先把那个都拆下来没？”咦，你也不留阿东查嘛嘞？这卡跑遍不列多啊，哪得钱跑遍不问问你的家不？跑遍你是啦，再用再用时间系列做的不老难家不？苹果比啥巴拉路大？哎喽，阿东家里林木也跑遍木里过最浪的家啦。阿姑所以又害你家嘞，都拿我们个多不是咯 ？OK 嘞，你表示拿我阿的包包皮，他最高那一家没？阿哎里小马里张国松那边他没？你那头还没给皮头呢，有天使用大马嘎呗？他们屋里把东西都撇巴的，谁那把等个今天要是卡表带没你家的嘛？这不为那个名利的话要来比哟？你也别那个说这几笔，你要你那头好啦，就喊你，都把那路进你了，好你了呗？本身我只要他嘞，先别信你的本身呗，等我过代表你那边喏。我跟你说的大声我特别大比了就大比了但妈妈好你的三家没事呗呢快点说比了当三年的都骗你们来说比了对你给啊记录都当然拿回去他来说了人家有谁不让你来了你们也过年的考留名表述你大家就问你也把我陪伴那边那家姓啊也别来吧的你也没有我就问你别也没有病呗都也来过派出所来比了，来过领车比了，别查来吧的。就喊你，先熬单家的时间内对考的呀。先我要个哟，爸妈将来到哪没事不呗？这妈也一闹一个表哥养老的，这妈找的他们里也大哥，少少往老用的么搞不？这妈陪陪也是先熬啥的哟？看他东漂里的心啊，怕阿哥不留得的那面，你老苗的表你也来嘞，怕阿哥奶奶好了，听俺奶奶道。你们对也没查来，就喊你说的俺老没嘛咖哩，不都给我妈妈屁股嘛阿哥呗呢？你要听得清也得来呢，别阿哥们说俺是人家老表老爷的，看你来呢，你对嘛吧？俺也老口才嘛，你不话不老表上端来说啊？哪个你老没嘛的脸也要嘛那边？都罗就说阿哥干你个的有得要嘛好不？是啊，对呀啦呗，就喊你，都得把俺老爷哥表西洋老表了，是啊，得对老天的呀啦。他说你那里现在没大病又害你。谁呀你谁嘛过半夜去过半夜穿啥没事了都没有时间的旅游你呀啦这给到你。谁呀爹包长的都奥丹家的都呗。谁呀把谁嘛没事不哎呀对啦。都没有的家的不必要奥丹家的那哦。谁呀得地路表你呀啦。都没有的家的奥丹家的那哦。哥哥哥你呀啦。你那道你。
Chen so dia tenai tu. Nui ya mianan le sepi ni bau. Coffee dia pijan tak ke barai. Hote. Ngah jauh mari, outan cari. Di lo bahpi le. Ngah bata bahji be pi ni pi ni. Ngah ya le caca mui ni bau kulo biasi ke yabi. Le le lu kaya. Tone tami le so so ya. Ho. Aku so in ni pi nualu yomi lo sabu ke le pesan ini. Ngah atah ya le tau nai ni bili. Ha ha ha. Ya ya mang ngah ni ko nai ya ke le surado. นี่เงี้ยหรอมียาบุ๋มเฮาล่ะตัวซะมาเฮ้ไอ้เชนโลกกูช่างช่างเล่นเนี่ยนี่พี่รอแต่ไอ้มาตัวพี่รอกันนี่ไรซะมางาเสียวลาพี่รอตัดดีเดี๋ยวไปชิลาตัวเลยอะกูจะเชื่อไหมใครซาพี่รอมาลุลุเลยล้มเลยซะมาเนี่ยนี่เอาจีบีรองาตนาไม่เห็นเนี่ยต่อเย่ยูฮันนี่เอ็ดอาศัยกับมาดามาจีมาลาบีแม่งกูมีนายสันนี่เลวอ่ะพ้องไอ้ลุนี่ไปเลยยูฮันนี่เอ็ดสกาวรีกูน่าท้องเย่ไอ้เชนกับพี่เบียแค่ตัวเบียอย่าอารมณ์กูมีเลวเนี่
ตอนนี้เสียงเบาดีเสียงน่าจีเรศดีกันเลยโบวี่หลอกจีทอลากันไปเลยเสียงเบาก็เล่นเอฟพีบีฮันกงบอกกูเลี้ยงตัวแกเรนด้วยอ่ะพี่ว่าแต่เสียงอ่ะสวยสวยเนี่ยแล้วมีรถพลายไปเลยหนุ่ยหนุ่ยตีทับเอาชิวฮันนี่เสียงกูจะเสียงจะมาหรือสิกาทัดต่อไปหรอจะมาตีเงี้ยที่ต้องแค่จานี่อะไรเต็มยานี่บีทีด้วยเสียงเดนี่เป็นสายอะไรเมื่อสุดาเสียงเอาหน้าเทมาสุดเสียงเมียมาทับเอา ไม่อะไรจะแก้ไม่เลยจอยเลยไปหนุ่ยต่อยตั้งเงี้ยเจ้าลงมาเปลี่ยวยาบุไอเสียงโบราณไปฮ่าฮ่าฮ่าแกบ้าโจ้ลาบีรอฮาวนี่เนี่ยไอ้นี่มาไม่ตั้งเงี้ยจริงก็ตาเสียวมีอะไรบุไปเลยโจ้จะตื่นรอในตั้งมีน่ากูเลยตัวเอาไหมมาใหญ่ไรเดียไม่มาหนุ่ยหนุ่ยยี่ตีทับเอาพี่ว่าแต่เสียงอ่ะสมัยเปียกคนนี้ตัวเลยหนุ่ยอ่ะไม่จ้ารอบ้าไม่มีเล็บประมาณตีไม่เล่นนี่เดียหนุ่ยอุจิบี มาแล้วเราอยากแม่มาตีพี่โลนี่ไปเลยแล้วเราจะเบาเสียงที่มาจะมาตั้งเงี้ยเช่นตีแม่บีเราเลี้ยงได้หรือเปล่าตัวเสียงบ่บ่แท้กูตีไม่จะเบาเสียงพี่ว่าแต่เสียงอ่ะแต่กองให้บีกูนี่ต้องไล่ตัวมาใส่เงาหัวแน่กองเลยเดี๋ยวเราจะไปเรียวป่วยฉีบีรอกำบอกกูเต็มไปเลยจะไปเลยไอ้หน้าเสียงกูมองหลังแค่ไรจะไปเลยเสียงกูยาวเด็กกามาเรียวเสียงก็ไล่จีบีรอรู้ว่าเด็กสวยที่กูไปตัวแค่ไปเลยฮะ กูมาเวสเซียโรเลยหนุ่ยเอ๋นิมบัวกันเลยปูรามูเดียมีอะไรด้าฮอดจ๊อกงาไม่หนีไรด้าหนุ่ยเซียวได้ยาเด็ดจังโอ้ตอนนี้ท้ายกูพ่อมาเสียยาตีบุเบ่พ่อโอ้ทอกาดอกแค่ไหนสิโอ้พ่อขอไล่ไปเลยแต่ดีดีเน่พ่อเห็นแต่งาทับบอลลาไปเลยฮัลโหลตามีพี่ฮัลโหลอันนี้ไทยกูก็มุนีมาไล่เขาเดี๋ยวลีตามีเย่พาพี่โรเล่ตามีดูยอไล่ยาตีบุล่ะหนุ่ยอ๋อ ไม่หรอพาเรื่องนี้เลยโฮโฮเลยหนุ่ยเสียงกูยังนี่เลยเปล่าเปล่าลูกแต่ไม่พาไปอะไรเด้หนุ่ยเสียงกูยังนี่เด้เท่าไรแต่ไม่หนุ่ยอยากพาพี่ได้เลยกูยอเป็นเสียงมาเลยแต่ไม่พี่ดูเสียงยังนี่เด้เลยจ้ารอเราแค่ได้เดียวทำยาทำยาพี่ปีพาลูกเราอยากแม่มาตีพี่โลนี่ไปเลยเสียงอีทับอันนี้ไทยจะเอาส่งกูรอที่กูยังมาไปเปล่าเปล่าไหมอันนี้ไทยยังเสียงมึงบุบไปเลยเนาะ หนูอยากกูเสกยาเด็ดชนิดกูยังนี่ไปบีไม่จากกี่มาตรีเปลี่ยนเลยยาละรู้มาบ้าไม่รู้เสกยาเด็ดชนิดกูยังนี่ไปสิบีบ้าเพี้ยนอีกทีเจ้าแต่ไม่เพี้ยนตัวเดียวสวยบุบแบบมือดีฮะเดี๋ยวจะมาตัวเก็บบ้าถ้าสู้พี่พงษ์ชายดอกไม่เนาะก้าวมีแต่มีอันนี้ไทยคู่แบบเสี้ยงกูทะลักเองไหมเดี๋ยวแค่ไหนเดียวหวังสู้กูก้าวอันยังมองใครบีเสี้ยงกูทะลักให้ไรไปเสี้ยงเสกกูยาวเด็กขามาก้าวบอกกันในเพี้ยนเส้นไรบีรอ เซลในกองเวเน่ขามาป้าว่ามาพิวตาเซงาจูเน่เข้าไปอันนี้ไทยเอาลาบีละแต่มีพิวนุ้ยเล่ยนุ้ยเล่ยย่อยตัวบอลในเดลเลยมันน่ากลัวตัวเราอ่ะก้าวที่บากเว้ยเจ้าเดียดจีบลูพี่อะไรแต่มีรูปยี่มาพาริพี่แค่จ่าเลยเซกูเอทับอันนี้ไทยเย่นุ้ยเล่ยตั้งแต่นี้บาบีตัวขนาดไหนตีเป็นยังละมาบ้าเราเสียดอดีมาเวทไทยมีดอกสกายเปล่าอย่างเนาะ เราเห็นท้ายเนี่ยพี่รู้หน้าอัวแค่เสียคงมาท้ายบีรู้พี่จ้าอะไรพี่บอกว่าเอาไว้พี่พี่ก็รอดีรู้ป่ะพี่รู้เลยก็พี่ต้องอินเนสกับพี่นี่รู้มาไอ้หน้าพี่ต้องก็เสียงเปียกอะไรไปเลยเจ้ามาใหญ่ใส่ไรเดียนไปมากูใจดีงั้นแต่ไม่เลวเสียดูใครเป็นนี่ตรงไหมไอ้นี่ไม่มากะยังยังมาบีรอยันได้ยาวได้แล้วเนี่ยเลวพี่ส่วนนี้อะไรมั้ยพี่รู้เลยตัวป้าเรจีเป็นยายพี่เช่นน่ะ
Manunai toye luna sih si bata lah sih. Oke, si bata sih. Oke, manunai to teriya babi sih. Era tu nama tuan ni bilai cawa uno. Oke, pasya ma, cisu beno. Nyaw seluar na ayah ni nukan si asiu biasa lage cawa de. Tamili, amali si bula yara tamili ye. Kadai bapa leliang ni dia nyaw yego nyaw tebi. Toke nyaw dia ngune ke cawa de. งูบ้านนี่เราไม่มีเองคุณนุ้ยเลยต้องทานในบีเบลีนุ้ยไม่มีอุปสรรคเลยเราต้องมาบ้านเนาะต้องมาเสียมาลูบ้าอุตมีเองตมีมาบ้าพี่มาชีดามาเข้าไปตมีเลี้ยวมาเกาะกุ้ยไปไหนลูกตาไม่มีอาเซมังอ๊อฟพี่เนี่ยขี้อะไรบ้าเข้าทาไปไม่มีเองกุ้ยเกยซากันเลยนุ้ยอาเซบีสิมูเดียมีอาบีเสียเลยเราต้องทาตัวเราไม่ลูกพี่ตัวยาอะไรบ้าที่ตามีเดียวเลยเชฟปนี่ไล่จ้าละไล่โก้มามีดอกบุพี่ว่าดีลูกพี่รอ อันนี้ท่านเนี่ยหนุ่ยอยากเจ้านายจ้าบารีหนุ่ยอันนี้ท่านเลยยังหนีไปสุดหรองานลูกก็จะเลยเช่นนาราชิโลยังไล่บ่าวไหมเนาะเอ๋เข้าตาไปนี่เช่นนาราชิเดี๋ยวลูกจะทำอะไรไม่ดีละงาหัวกุโลเซียงกูบอกไปละเจสุดจะมาเองเนาะพี่นี่แหละก็ยุ่งใส่เนาะมันได้เพียงมางาทลายกันไม่ตีละมาเพียงน้องไหมเนาะจ้าอันนี้ท่านพี่โอ้คุณพี่ว่าอ๋อก้าวมาวิ่งไป ก้าวยุ่งใส่บีร์มาเนาะโอเคพี่ตั้งเนี่ยเปียโนบีเอ็นเอามาอันนี้ท่านเนี่ยหนุ่ยโดนเดียวเดียวแค่ในมาเจนยิ่งแค่จับไปตมีภาษาเจนเลยไม่มีว่าบีเมลีเอ๊ะหนุ่ยบ้ามาภาษาเจนตีเบาท่านเนี่ยไม่มีก้มหนีอุปยันต่อยเอามาละเปียโนเบาตมีเย่ตมีอุดเดียวเดียวท้าบีร์ไม่มีเอากุมหนีอุปาลุปยันมาเลยตมีเย่หนุ่ยอยากตั้งตานีไปไม่มีเย่ ตาเลยตมีหัวเดียวเทมทักแค่ไหนมาบุกเอ้ยกูมันอยากตมีเหล่ายิ้มจีบเอาเอาพ่อเนี่ยเลยทายเลยพี่ป่าเลยกูพ่อว่าติดต่อรับไปเนาะแล้วเราเดินหนีมาเลยซีซันเนี่ยจ่าเลยจะคู่เบ็ดตีละตัวสกายย้อยยันยันยันตีบีรอค่อยเปลี่ยนจีบย้อนเนาะเขาเจ๊ตมีเย่ตัวไอ้โลเบ้ตัวไอ้โลดีจีเนี่ยเดบีรอซีซันเนี่ยจ่าโลเลยไม่มีอะไรจะพอจ่าละเลยอากูเนี่ยรับปะพี่นายเลย ตัวแต่มาดังตัวจีน่ะอ่าไม่มีอะไรจีเซนจีเซนก็มาเลยเดียวชะตาพี่มีตมีมองพ่อกูไปลุ้มยังเลยตมีตาตัวเนี่ยสิบยี่เมตรสูงยังมีการเอาตะปูตัวเล็กตีละเอ๊ะเอ๊ะหนุ่ยบัวมาเลยเราจะเดียวจะหนุ่ยจะขยันเลยตัวเล็กทั้งยองขยันเลยหนุ่ยบัวจะคุ้นลงเลยเจ้าม้อยเป็นสิขยันเลยถ้าจะหนุ่ยอาจจะไปรอไอ้น้องพี่บัวเลยเช่นน้ำมันเข้าตัวเบาไม่มีเอง กูใช่มาหนุ่ยเหตุใดก็ที่นี่เดินสนาดคู่อ่ะรอถ้าพี่อยากไปใส่มือเด็กกูพี่ยังไม่ปีรอจีสุนันดูรายละเอียดพี่ยังไม่รู้เลยสาเหตุไหมไอ้รายละเอียดนี้เสียเหมือนซาเลยแต่มีแค่ขนาดจะได้กูไม่มีน้าเลยบาร์เลยกูเอ้ไปแม่ไม่เมื่อสนาการอะไรแต่มีเลวจะช้าลงไงไม่มาเรื่อยเลยแล้วหล่อเลยพี่ตั้งใจจีน่ะแต่มีอันยาที่เป็นแม่เขียบีบีเลยกูใช่มาแต่มีเลวพี่ชวนเสียจีเน่ มีเมียสิ่งที่น่ากูน่าเลยบารีถ้าเป็นเมียหนุ่ยอะไม่มีด้วยแต่มีสบเป็นเมียหนูรักเลี้ยงด้วยจ้ารอหนุ่ยอะมีเกณฑ์เดียวกับมีหนูรักเลี้ยงหนุ่ยมีเกณฑ์เดียวนี่เนี่ยก็เอาไปไหนแกบุกูเลยเทมากูยังกูเนี่ยมาสิเนี่ยบารีเนี่ยก็เอาไปไหนแกบุกูมีหนูรักเลี้ยงพ่อมามีเกณฑ์เดียวไม่เจอแกบุกูมีถ้าจังหนุ่ยแต่มีเลี้ยงด้วยพี่ชั่วหนี้กูหนุ่ยอะเล่าเดียวมาบ่มีเกณฑ์เดียวยังสิกู ไม่นานเลยเลยแม่ลุงนุ้ยมีอะไรบ้างเลยนุ้ยพี่อะไรต่อมาเบ้นุ้ยอะมีเกณฑ์เดียวพี่เกณฑ์เลยสุราตีอยากตัวแค่บารีไม่นานเลยบารีแต่ไม่เลยเก๋บ้างั้นแต่ไม่เลยยังเป็นแม่เนบีที่เจ้าเนี่ยสมบัติเราเป็นเนี่ยขนาดเราหน้าอยู่เลยเนาะแต่ไม่เป็นเนี่ยเสียงเสียงลอยมาเลยสุราเสียงมาจิ๋วตัวไม่เลยเอาไหมเขาเก็บไม่มีฮึใช่พี่พูดก้าวเลยจ้าใช่จริงๆเราก็ไม่ใช่มาไทยมาเลย จะตีไม่สิเดี๋ยวหายในลาดูนี่เด้งานเนาะกูสอนเรื่องนี้ดูช่วยนี่เดียวก้าวเสียงพี่เป็นไงบ้างบิดอเราก็เลยพูดสิพูดสิยืนยันนี่แกไปจุ้ยสอนเรื่องนี้ดูอเมริกาเสียงอายุเดียวพอลาเดมีเงินคุยจังเรื่องก็สาวออนไลน์บีก้ามันงานเสียงเสียวแล้วจีไรเดียกมาพ่อหูดูกูด้วยลายยาไปเชมีเรื่องออนไลน์ได้มาลูกก้าเนี่ยเราไม่ได้ตัวแกบ้าง ช่วยนี่เลยก้าวแม่อุ้ยชาบิดอเบลก้าวสอนไล่ไปเลย
เฮ้ยเสียงอะไรไม่มีเพลงเลยแล้วกูอาจจะกูมาบอกการสุรามีก็ตายตีได้เด่นอ่ะถูกเก็บไว้ไม่รู้ฮาริมังก็ไม่ติดบุโชคดีที่พี่สาวไล่ไปรอการเรียกพี่เอาไว้ตัวบีเสียบีรอมาถ้าลากันไล่ไปเลยทอสีเฮ้ยเบียร์ยังไล่ไปสุยเฮ้ยทอสีขอร่าแต่ทำไม่ได้บีแล้วบ้าบีมาเลยเอ๊ะเสียงเล่นอ่ะ มีอะไรจะขายได้ของเนี่ยกูไม่เอาบุจะมาเลยโหจอดรอพามาสมัครย้อนเองเสียงนี้ด้วยแต่นี่ไม่จ้าเจมูอะกูจะมาด้วยแต่มีอะไรจะค่อยเปลี่ยวบีรอแค่เนี่ยอุปถัมภ์เลยโอเคปะอ๋อท่านเองกูจะรอเอ็นยูเยอะเซมีเอล่ะเอ็งกูทุกทีท่าเอ็ดอะไรไปเลยอ๋อน่าชิดีล่ะอันนี้เราไม่ใช่บ่าวเซมจ้าบีแต่กูทุกทีใจจะมาอุปย์เขาเก็บปะ เราเสียอุ้มไม่ได้สิทำไม่ไปหรอพงศ์เถียงแค่แม่กูช่างลากแค่ไรไปเลยเขาเท่าสุดเลยแต่ในดูเมาจิ้วเวลาแค่ไหนเนาะเฮ้ยแต่ก็การลดชาทาราไปเมาเย่จิ้วบ่าเขาจะลาลาที่ไหนแต่ถ้าก็ต้องไปไปไล่เอาไหมเนาะเสียมาจะก็พงศ์เถียงนักการในไทยในยี่เน่ถ้าบิดอดก็ไปไปไล่ไปเลยอ๋อเสียมาจะเป็นยังไงบีเบ่เขาเกิดเดาด่า อาจารย์เอ้ยนี่ยังไม่ไปเรียนเปล่าด่าบ้าเอ๊ะท่านเอ๊ะแค่ไหนมาเนี่ยเดี๋ยวสิเดียวพาลูกเด็กเขาล้อจ้าท่าอะไรจู่ๆเอ็นยังไม่กวนเจ้าอาจารย์ในพงศ์เถียงโน่นเนี่ยสโลมีนายเปิดตัวจ้าบ้าเลยแต่ก้าก็ยังหนีลูกบ้าเดาด่าไปไล่ด่าในล้อจ้าบิดาขี้นี่ด่าอีโม่หรออาจารย์ขอรับบ้าเลยเจ้น้องนี่เล่าสวยหนอกก้าวหน้ามาบ้าอีโม่เลยยังหนีเดี๋ยวสโลเลยเปิดเดี๋ยวไปบ่อ๋อแต่ละสายเลยเปล่าอย่าเอาไ
แล้วสิ่งก็ไล่หน้าบ้าน้องดิฉันส่วนจะมาคุยเรื่องมาไม่เข้าผู้เข้าแก่บ้าดาวดาน้องมาพิเศษยาบ้าถ้าสุดท้ายเราเอซจะกลายเป็นจ้าบ้าเนาะจะเปลี่ยนกลายเป็นสองหนีบ้าไหมก็ไม่เลยจู่เย่จ้าบ้าพี่ลูกเอลูรีตัวเปลี่ยนนี่อะไรตัวเด็กเอเยี่ยดีก็จะสิลูกมังกรเอ็มขึ้นอยู่ไล่ได้จ้าเปลี่ยนหน้าบ้าลูกจู่มาเปลี่ยนเข็มเข้าผู้ละบ้าเลยมาว่าตัวที่ลูกน้าเนี่ยละตัวเปลี่ยนส่วนนี้เราก็ไม่ใจเดาละ มามีมากายจิ๋วเนาะตุ้มเข้าผู้จิ๋วอันนี้อะคะแนนได้เด็ดเปอร์เซ็นต์ในเปียวไรไปจิ๋วไม่เป็นไรสักการ์มีเปียวไรจ้าเลยมิสก้าไปที่ยาวตาเลยสุรายอไม่ตีเหรอตีเลยตีเราเลยจะไม่เปียวไรจ้าแต่เราไม่ชิดมีอะไรคาร์เรกองกามีหรอจีแค่ได้คู่เดียวจะมาเป็นยังจะเซ็นเราจ้าเลยสุรอได้เปียวทุ่งซ้ำในเรื่องมูลาถ้าหัวจะมากายอยู่ไม่มีอะไรเนี่ยละต่อรอ มิสซาไม่เปียวในรอยอยู่อาจารย์สุรามีกูไรเงาเปียสุเบเบอแท้ขอลาไปแค่เดือดตุลีเฮ้าเจ้ชูกูไรขอลาไปแค่ลาไปขอร้องกันเราอย่าดึงไอ้ที่เนี่ยขอแค่ลาไปเอ็งยาวดอมามีกูไม่พินิเดียลีมีเปียวอะไรกันลีอาจารย์เนี่ยง่ายแต่ข้ากูเอ็งยังสกัดลงในปีอาจารย์สุรางาดอนยามาเลี้ยวลูกไปตัวเลี้ยงเงาเอ็งกูยังเลี้ยวลูกไปเปียสุไปเลยมีที่อะไรอยู่ด้วยวิโรสกาวมันสิมันจะมีเปียวบ้านเนี่ยโอ้ มองมองว่าชิวเอริกออกมาจะเนี่ยก็เกลี้ยงเปียมีรถเปียวนี่เดียบอชิวขาดเลยแบบเสี่ยงเปียวทำไมเนาะชิวแต่สับพาลูกอ่ะรอชิวอ่ะเปียเล่จิมามเข้าพูนอ๋อไม่อย่างงั้นไปใส่มือเดียอารมณ์นี่ไปยันในปีสุดรอดิสก้าเปียวอีบอลีเอลีงาว่าไม่เอาอย่างซ้ำมีแกเราเราสามารถมองเองผู้บุญเจริญลาบีอดเนี่ยมามุนีบ้านเองมองเล็บปัดทุเล มองเห็นแบบพิศลาเสียลิลิเลเบบีรอชีตมีอาไปใส่มือเรียบไปกองเล่ไปท่าตุลุเนลาเปียวนี่อะไรโอเนี่ยมองมันในใจในตัวลูกจูอาลองตีบีบีมองมาจะช้าก็มีดคุมกายสินีรักกูยอูเลต้าชีเซงเกรียมองในนิดต่อเดือดสบีเพื่อนเบเคเดฮอลเลดคุชีเดสุรายอมองกันไรซาบุเวทอะไรมีก็เดสินีเดสุราชูกองตีเดทารีอุบาพิโลจูเลี้ยวไปทากันอะไรมองตาอยู่ตาเมสุยิง ไอ้ยุ้ยท่าจะไม่สิบุลีมันแม่เบี้ยวซะมาอาจารย์สุรีหามากูเข้าไปเบื่อมเข้าปุระตอนอยู่แห่งนี้มีมาใส่เนื้อตัวเสื้อไม่เท่เนี่ยงาสีวายเดี๋ยวแล้วไหนกันไหนเนาะงาสีวายเท่เนี่ยเป็นโลซี่เลยพารีเป็นโลแล้วไงนี่ตะเลยมีดราสุบีรอมีดจะไม่แก่ปุระงาก็มันดีกว่ามีหลายจีแก่ปุระไม่อยากมีงาชาติมีอะไรกูเพียบีรอต้องพิ้วในแก่รำเข้าปุระ
mi sai wen da sa mi si de di chang ni o nga a ti pe ni sia ba lo le yo sa ma o o di lo la hou bi le da so aku jama ai ra ri a long ko sai wen sa da bi di ro sit ma pa san da mya ai thau da chang ga sa lo ma chin ma chan me jama o pyo pya pi yin jama na mi ne a kou hne pyang pe bo si ye si ni ko kho lai ba a kou hne pyang ya me hou la mi yo lwe yin nga pai sai mu a lo phe wai ma be kou na ma bo Sakao de cha sin na bi ma pyo no. Aku sin ga ba ma ma lou nai ma kai nei ne dokhi da so ra. Sin me ni ya la. Ma me ba au. Nga ai lo phit ni le o. Nga ai ri pai sai mui le ko a ya yu tha ma. Tha re da me ko a kon hle lai yin. Me ya nga lo dokhi da o hle chi ma raw ma hpu le. Tha re sin ni au ma. Me ya nga na ga ma khwa nai ma le. Ma hpu la. Maung le ne ne taw lo be no. Tait ko a jaw tin na be. Lu ga da ba ma ma sa ma tan na.စကလုံးတွေကတော့မိုးဘကမဆင်ဘူးလေဒီဘက်နေရဖက်နဲ့အောက်မှာပြားဝင်နေကြတာပဲကိုရှင်တို့တွေကိုကြည့်ပြီးတော့ကျမသိတနာတာပဲတည်တာနွေနွေးတော်လဲလူကိုတွေ့တာနဲ့အခုပဲဝါမျိုးပြတော့မလို့လို့နဲ့ပြီးတော့လဲသူပဲအရင်မုန်းပဲလဲသွားတာအတော်လေးကိုကြည့်ရတယ်ဟာဟာမင်းပြောတဲ့စကားကဘာလဲမင်းနွေနဲ့တွေ့ခဲ့ရလားဟုတ်လားဟုတ်တယ်ကျမကော်ဖီဆန်ကိုထိုင်ဖို့တောင်းရင်တွေ့ခဲ့တာအယူထောင်ကိုပို့ထားတာကကောင်းမနေပဲနဲ့ထွက်ပြေးပြီးတော့အခုတော့အယူထောင်နဲ့ဆိုတဲ့မင်းပြတ်တရားဖြစ်နေပြီထင်တယ်ဝတ်စာထားတာကလည်းတောက်ပြောင်နေတာပဲဘလောက်ကြည့်တဲ့စပွန်ဆာကိုရှာထားလဲမှမသိတာမင်းပြောတာသေစားရဲ့လားနွေနွေတော်ရဲ့ဆိုင်နဲ့ဆိုရင်ဒီလိုလုံမျိုးကိုလုံးမမဟုတ်ဘူးနော်အိုးသိခတ်တာပဲကျမကကိုယ်တိုင်မြင်ခဲ့ရတာသူ့ပါတာဘလောက်ပဲယူတာယူတာကောင်းကောက်စရာမရှိရင်အဲ့လန်ကိုပဲသွားမှာပဲလေအစားကတော့အစင်မပြေလို့ဘဝပေးချင်နေရမလို့လိုရပါတယ်ပေါ့နောက်တော့လေပတ်ဆက်လက်တကူရတဲ့ဒီလောက်ကိုပဲတိုက်နှစ်သက်လုံးလို့ဆိုပြီးလောက်ပါတယ်ဖြစ်သွားမှာပဲတန်ဖို့မရှိလိုက်တဲ့မိန်းမယူအန်ဒီပြောတာတွေကတကယ်ပဲလားနွေတော့ဒီလိုလိုမျိုးတွေတကယ်ပဲလုပ်နေရလားဒီအကြောင်းတွေသာတကယ်ဆိုရင်နွေတော့ဒီလိုဘဝကိုရောက်ရတာငါးချောင်းပဲမလောက်ခဲ့မိတဲ့အမားတွေကြောင့်သူဒီလိုဘဝကိုရောက်ရတာပဲဖုံးချော့ထင်မင်းဘာဖြစ်လို့စဉ်းစားနေမရှိပဲမိမတယောက်အတွက်နဲ့အဲ့လိုတွေလောက်ခဲ့ရတာလေတကယ်ဆိုရင်နွေနေတော်တို့မိသားစုဟာမင်းရဲ့ကျေးဇူးရှင်တွေပဲငါဖောက်သွားပြီပဲရဒီဒီနဲ့ဖုံးမိတန်ကထွက်ပေါ်လာပါတယ်ဟင်နာမည်စိန်တစ်ခုပဲဘယ်သူများပါလဲဟယ်လိုဟန်နီပါလားတို့ပါတော်ခင်ထိုက်ပါတော်ခင်ထိုက်သူကငါ့ကိုဘာလို့များဖုန်းဆက်တာပါလဲအကျွေးတောင်းမလို့များလားငါဖုန်းနံပါတ်ရော तू ကဘယ်လိုသိရလဲဟယ်လိုဟန်နီကြားရလားဟုတ်ကဲ့ကြားပါတယ်ရုတ်တရက်တို့ဖုန်းဆက်လိုက်လို့အဟောတော့လားနည်းနည်းပဲပေါ့ဒါနဲ့ကျမစီကိုဘာကိစ္စစီလို့ဖုန်းဆက်တာလဲကိစ္စကတော့ထရေထရေရလို့မရှိပါဘူးတို့လည်းဝိုင်းကုန်မလားဖြစ်တော့ဟန်နီနဲ့လည်းမတွေ့တာကြောင့်ဆက်လိုက်တာပါဖုန်းနံပါတ်ကတော့ဒေါ်ရိုစီစီကနေရလိုက်တာပါဒေါ်ရိုစီဒီဖွားကြီးကတော့လေအတော်လေးကိုရှာချတာပဲစကားတွေသင်ဝိုင်းမနေပါနဲ့တော့ခင်ထားရဲ့ကျမကိုအကျွေးတောင်းဖို့မဟုတ်ဘူးလားဥပွင့်လေးလေးပြောစမ်းပါအိုးနိုအကျွေးတောင်းဖို့ဆက်တာမဟုတ်ဘူးမင်းကိုပေးချင်လို့ဆက်တာရှင်ကျမကိုပေးချင်လို့ဟုတ်လားဟုတ်တယ်တို့ဝိုင်းတစ်ခုတွေ့ထားတယ်အဲ့ဒီဝိုင်းကကြေးတော်ကြီးတယ်။တကယ်ထိုင်တဲ့လူတန်းစားတွေပဲထိုင်တာ။အဲ့ဒီဝိုင်းကိုသာမင်းလို့ဆရာတဆူဝင်လိုက်မယ်ဆိုရင်လုံးဝကိုအချီကြီးမျက်မှောက်ကျင်းနေပဲ။ဒိုလဲဒီနေအဲ့ဒီဝိုင်းကိုသွားမလို့။အဲ့ဒါမင်းကိုလည်းရသိချင်းတို့ပါ။ဒီလိုလား။အိုကေလေ။ဟန်နီတို့ကဖျက်ရမယ်ဆိုချိန်မီးပဲနော်။ကဲပြော။ဖယ်ဟူလာခဲ့ရမလဲ။နေရာကိုတော့ SMS နဲ့ပို့တိုင်းမယ်။အိုကေလေ။အခုတော့သတိတရားနဲ့ခေါ်ပေးတာကျေးဇူးပဲနော်။ခဏနေဆုံးကြမယ်โอเคဟန်နီဘိုင်ဘိုင်ယူဟန်နီဒီနေ့တော့မင်းထွက်ငါတည်တံ့တူထားတဲ့သေးရင်းနဲ့ဟိုမင်းကိုယ်တိုင်ခုံးစင်ရတော့မှာပါနွေတတရဲ့လားငါတတနေပါပြီဖြိုးရဲ့ဟောဒီမှာနင်းထွက်ငါကြယိုးစပြုတ်လေးဆယ်ပြုတ်လာတယ်သိလားကြယိုးစပြုတ်ဟုတ်လားငါတိတ်ကြိုက်တဲ့အစားစားပဲလေငါတငယ်ချင်းလေးရလေအဲ့ဒါကြောင့်ချစ်ဖို့ကောင်းနေတာသိလားအမေသူကြိုက်တာလေယူလာလာနဲ့လူကိုကချဲနေပါလားဟိဟိအဲ့လိုပဲသမီးဖြိုးရေ
tua ani thai ko le le. Ai lo kat che bi lo nya sa ni da ti la. Yin rue do, ta ta ye la. Yami ne phyo ro du saka pyo ni ja sin ma. A khe ne ko lu dia win la khe ba de. He, ko phong. La la, ti ma thai. Ho di ma ne ne do sa bo twa. Cho ge do pyo lai pi lo. Le the ma kain tha de ti ti chin o sbae bo ko tin lai ba de. Da re ma lo ba o ko phong jot thin ye.อาเลเดจ้าคุณลุงนาลาไม่ได้กูไปเจอสุดที่นี่รับอ่ะฮิโร่เลยไปหาป้ามาเลยจนวันนี้นี่ต้องกูซาเดจินเอาเวลาแก่รับอ่ะปกุยอ๋อนี่ยาละตัดตายละโอเคนี่ตัดตานี่บาบีท่านเองนี่คุณลุงพี่ด่าไปรู้ที่อะไรยังโอ้อาเปล่าไรด่านี่เองพี่ว่าเราเลิกบีเลิกค่ะตุ้มยาเลิกช่วยอ่างลุงท้าพี่นี่เองพี่ว่าแม่สาวลีทบีรับเปล่าไรไปเขาด่าไปพี่อ่ะนี่นี่ต่อไปจะน้อยเล็บบอกกันแบบนี้กูหลงนี่มาก้องพี่เด็กสุดหรอน่าไม่ยากมาจะน้อยด่าเห็นปะเขาเห็นน้องนี่นี่ต่อยงมาหลาลูจะน้อยเอ็มดีกูไม่รู้ปะบางพงก็ซีว่าเยี่ยดีมากาบูดูมือเย่มาเลยเต้บีดอกด่าเหมือนวันที่อาจีบอนาตมีเย่แกตาโรตมีดูเอเซสกายเบาจ้าเอาเนาะอันนี้ถ้าเอ็มยงขนาดตัวเดียวชิลูตาไล่เอาไหมตมีเลยเอ็มยงขนาดตัวไล่เอาไหมเนาะเดี๋ยวไล่พงษ์เสมอตมีซาจินาสีเลยมาไล่ไม่มีเวลาแค่ไม่เข้าไปละเข้าแก่ไม่มีพี่โอทัดได้ค่ะมาตัวพงษ์จอดเถอะช่วยเนี่ยจะมาดูต้องยอมสโลงสก้าซามีพี่โอเนี่ยจะยิ่งแค่จะมาดีตัวเคทายขมย่าเด็กแก่สาวจะดูไปกูขอลาดากูเข้าป่ะที่ไม่คลี่อะลูดังเหรอที่ย่ามาเตะบุเบทีนี้เราจะมาดูตัวไปเราตัวไปตั้งนอเมทีเนี่ยแกฮันนี่ยี่ปีนาเลือดชอบเปล่าที่มาอาลุงกับพี่นี่จ้าบีฮ่าฮ่าฮ่าถ้าเราฮันนี่กับปีนาคงต้องไม่ท้าบ่าวเนาะวันนี้ส่งให้ตีไว้มาก็เป็นอารมณ์มาจีนะเมตีไว้ก็ขอลาไปเดี๋ยวเลยเจสุดจะมาดูกินท้ายพอดีมาเช็ดสิการอยู่ท่าเรือจุ้ยเวลาก็ดูกินท้ายเสียวต้องไปไล่ไปเลยทีนี้ไว้มาอยู่ฮันนี่เดียวเชนี่ตัวเลี้ยวก้าวในบงยาไปเลยเฮ้ไปก้าวในจ้าบีละSorry พี่อ่ะจะนอนในเล้าจ้าตัวนี้ไว้เนี่ยโอ้ข้าจะแต่งลุงไงแต่อุ้งเวลาแค่ป่านี้พอเสียจีบีได้ยังลาบีเบ้มาเลยลาบาบีสิทีมาจะมาดูเสียที่เนี่ยแต่ไว้ลงป้าลาหรือกูน้องเมย์ทัวร์ลูอาอยู่อันนี้ไปมาสิเนี่ยแค่เดือนนี้เราจะคู่กูคงจะรอเสียบีดอยู่ท้ายไล่ป่านี้ฮันนี่ตัวไหนมีอาบีด้าเลยตัวอะไรฮันนี่ลูกเบ้แค่มาส่วนเสียจะซื้อไปเลยบีด้าตัวไหนมีการยื้อให้นี่เด็ดด้วยอะไรวันตาบาร์เลยโอเควันตาบาร์เลยเก๋เสียจริงที่เอาส่งในวันสุดหรอเสียวันซาจาร์เราเก่าในบีเฮ่เฟ่ก็เลยท้าเจ้าตีนี่ด่าไปรู้เลยเฮนี่จะทำมันละโอ้ป้าลูกเยี่ยมมาเลยยื้อให้นี่เยี่ยส่วนมาช่วยลูกเยี่ยสุดรามิโอไม่สิบุซะส่งไหมเฮ่ก็ตัดใจทำไว้บ้างเด็กอาวุธสดายส่งนี่ด่าไม่รู้จู่ฮันนี่เดียวสอช่วยได้เป็นเพียงลูกนี่ไปเลยไปเนี่ยอุปิดาสาวเองเรียพยายามมาเก้าโนดามาเลยปิดากูเลยไม่มาจีบาสอสอไปงานนายท่านเองเวรีอารมณ์ป่าตาเรพีเองงานอยู่หลังเขตเองเวรีบ้ากงนี่ไปจ้าพี่ดอกกินได้กูปิดท่านเองจีเน่ถ้าดอกจีกูไหวจูบีเราต้องไม่บีบจีบาร์เลยเดี๋ยวจีเน่ไหวไม่รู้อันยังเลยจีตโลชงเลยจีลาบาร์เลยกูส่วนดอกกินได้ประมาณนี้นี่เดียจีอาช่วยหนีมาชีเดียเสียเรื่องกงยามีรอสายหนาวจุ้ยต้องว่าตาเจมาพี่ป่าเลยฮู้ตัวบีทีนี้เพียร์ต้องเช่าตีนีดาทีมาได้ไม่ยากเลยตัวเมย์ป้าตั้มยังเลยกงในบีเลยซาดูเรื่องจริงกูหลบพี่ดาเสียมาเก้าบ่าวฮันนี่ตัวเสมาเพียร์ก็ซาดาไปเลยนายนายมันนายเชียวทำไปสิเลยป้ามาตั้งนานตัวจีเนี่ยล่าจีเนี่ยเสียมเลยโอเคพี่อาไอ้หลบไปตาเนี่ยเสียกูรอใจเก๋เก๋ถ้าสุดจะนอนรถดีนี่ดอกเดาเนี่ยไปยังไรจ้าละบ่อาเราไว้ใจไม่หลบเปลี่ยนจ้าแม่พี่สินี่ใช่ไหมนี่นี่จ้าบ่าวเพ่ไว้งาจีเพ่ไว้มาแบบเชื่อสุดเลยจะมาเนี่ยอยู่อันนี้จะกี่สาวเลยนี่มาแบบเชื่อใจมาเลยตัวอยู่ท่าเนี่ยเชิงอารมณ์เลยตั้งแต่สินี่เดินสุดเลยจีพ่อจีอ่ะดอกเลี้ยนี่บ้าละตัวเป็นสามีมาสุดอันนี้เอาชีวิตเราไปลุ้นเชนี่ละไปดูจีรอดตบก้าวตัวลุลุบาลุลุเนี่ยพี่เป็นสามีเมียชีลากูลาวิรอดเด็ดแต่ลูกพี่นี่เองไอ้เราเลยเด็ดแต่พี่เป็นเสมาเนี่ยจู่ฮันนี่สุเรจมากาลี
ดีมั้ยฉิเหล่าปะสันเลียวมาเสร็จไปในทะเบี้ยแม่โดเสียเทนี่โหลล่ะโอ้ไอ้โหลเลยไม่หอบป่าวโดอ่ะอลุลุยินเลยอดีจะลุดะตาไม่โหลป่าพี่รอไม่อยู่ท่าได้จ้ะอ่ะเลยเนเรปะปานาไม่หอบดอกโหลเลยแกฮันนี่อจ้ะกิสาโอ้ไปดูลงมาเลยเวด้าတော့จ๊ะมามาไม่สิบูดีโหลๆจ๊ะม้าเนี่ยคอมพานีเสียริไปมั้ยไม่รู้เลยเพชิโอคอมพานีเสียเนี่ยเล่นๆอย่างทีตัวอันเนี่ยต้วยขอซินซาญันฤหาเกเมลุณีบาบีคอมพานีเสียห่าล่ะฮันนี่เอ้อหากาเม้ใบสู่ราเตชาเยล่ะเม้เมียวตากาไปนาไม่ห่าพุล่ะเตชามาเลยลงเนาะโดอ่ะชุบเฉ็ดฤโซละไม่คันบูดีพวาจีสกะจ้อเสียไล่ตาดีมาชีอาเตสกาญ่าล่ะเว้ยติล่ะจม้าอยากจ่ายปิสิอ่ะจม้าปิสิเว้ยดิตูไปนาจม้าเลยไปเนช่อดีมาตูโกไรจม้าโหเลยยังไปท่าเลยซาจกซาจกโกดอกไนซี่โหชาไปไล่บาเรเสมายောက်ล่ะเลยซาจกโกไกมีอะซะซงผัดจีไล่บาเรโอเคเลยซาจกก็รออะสิเปถ้าเป็นแม้ดีเสียรีตัมโบอะลงป้องหินดาวมินโทโกไปยามะอจุยอ่ะตะวะหลอกเว้ยจิเมทีเนเนาะดีรอเจนเนปะสันโกยอเบลอลงมาเลยทุกข์เวอายุไล่แต่งูยาอตอเลี้ยงอมยาดาราเวดีเสียรีอาลงป้องเองนาววยาเต็มมาต้องฉิ่นนี่ดาดาอจุยาตั่วเป้สุรอฮึงาเบลอใส่ยามะเลยโหเบลอเป้ผิ่ผิ่งาป่ามะฉิเลมอมมาบะสันฤสิ่นนี่ดาเวพี่รอตู้ป่ายใส่มูฤอาลงอะเลยอมยาจีแจนนี่ตีดาเวเลยบากยูสัจจาลุลุเลยงาหยอกจากาคโรนีตะเทจีอุเรสายเยสิไสออกสาฤโอไปใส่ท้าได้ตูเว้ยตะลอกกวยเลยตั่วเนดองาบ่าวใส่ปูเนียมาเลยเอ้ยตั่วใส่บ่ปูบ่าเนจั่นแน่ปะสั่นโกตะบักติมาจม่าเปลี่ยนเสร็จเมดีโลบะซักกะเปียวโลเป้ผิดมะเลยเตจาวซาจ๊อกเลยตะคูรอลุท้าแก้มาผิดมาบ่ก้าวมีเลยถ้าโซเลยซาจ๊อกเป้เจี้จี้แดวายผิดตามะโลเวด้าขุ่นยิงไปใส่มุปิสีฤโกอะกูโลเป้แหล่เปียวยอกชะแลท้องซังงาฉี่ตามะโลซาจ๊อกฤก็เลยเพ้ไว้มาอะชินเน่ฉี่โลณีบ่าเดစာချုပ်ပါချက်လက်တွေအားလုံးကိုဖြည့်ဆက်ပြီးတော့နှစ်ဦးနှစ်ဖက်တက်တဲ့ပြုပေးသူတွေနဲ့လက်မှတ်ထိုးပေးလိုက်ကြပြီးတော့စာချုပ်လည်းချုပ်ပြီးပြီဆိုတော့ကျမပြန်မယ်ကောင်းပါပြီဒါနဲ့ဟန်နီမင်းရဲ့ကုမ္ပဏီဆရာတွေကိုထိုးပိုင်သွားပြီဆိုတော့ကုမ္ပဏီကထိုးပိုင်ဖြစ်သွားပြီပေါ့နော်ချင်းကိုရောင်းပြီးမှတော့ချင်းပိုင်ပဲလေထရေထူးထူးလောက်ပြီးတော့ပြောမနေစမ်းပါနဲ့ထိုးခဲ့တော့ပြောဆိုပြီးတော့အခန်းမြေကိုထွက်သွားခဲ့ပါတယ်ယူဟန်နီထွက်သွားပြီးရဲ့နောက်မှာတခြားသူတွေလည်းကိုစီထွက်သွားခဲ့ကြပါတယ်။ဘလို့လဲအနိထိုင်အဆင်ပြေလား။ဒီမှာ UNC ကနိုင်ထားတဲ့ငွေတွေ။ပီတာကဒေါကင်ထိုက်ကို UNC ကအနိုင်ရထားတဲ့ငွေတွေကိုပြန်ပေးလိုက်ပါတယ်။ဆိုကူပီတာ UNC တော်တော်လေးအထိနာသွားတဲ့ပုံပဲ။အခုဆိုသူ့ရဲ့ကုမ္ပဏီကိုလည်းအနိထိုက်ကပိုင်းသွားပြီ။ပြီးတော့ကျန်တဲ့ငွေတွေနဲ့ဆိုရင်သူ့ရဲ့တခြားပိုင်ဆိုင်မှုတွေကိုပါသိမ်းလို့ရနိုင်တယ်သိလား။အနိထိုက်ကိုခုလိုကူညီပေးတဲ့အတွက်เยซูบาเปปิดาช่อดีมาเมดะมุโพจนอไม่อยู่บ่าวอันนี้ทายเอกูจนอลงไปไล่แต่กิสากาจนอโหมีบ้าแม่ขยากะนี่ขอลาพี่รอปัญญาฤตินไปบวาตะฉะลงอศีเปเซมะแลมบอกโกตินไปเคเดเยซูเตียฤเนซิยิงบ้าบ่ามาเปียวบ้าหลอกบ่าวปีดาหามีบ้าแม่เดียวผิดบ่าเดเกซินคากาบวาตดดกะลีเนใต้โกฉิเสียก้าวเนกะลีเดียวบ่าอะเยแลตะบีลุเยลุเกเลตีดามะโลကလေးချစ်တဲ့သူဒေါကင်ထိုက်ရဲ့အသေးကြော်လေးဖြစ်ခဲ့ပါတယ်။ပီတာအသက်16နှစ်အရွယ်မှာမိဘမဲ့ခရီးကနေခေါ်လာပြီးတော့အိတ်တလုံးဝယ်ပေးကတက္ကသိုလ်ဆက်တက်စီပြီးအခုချိန်မှလည်းသူမရဲ့ကုမ္ပဏီမှာမန်နေဂျာတယောက်ဖြစ်လှုပ်လှုပ်စီခဲ့ပါတယ်။ဒေါကင်ထိုက်ရဲ့စိတ်ရင်းစင်နာကောင်းမှုဟုကြောင့်သူမဘာပဲလို့လို့အမြဲတမ်းလောက်ကင်ပြင်မဲ့ကျေးရန်တွေကလည်းပေါ်များလွန်လာပါတယ်။ဒိမ်မာတိတက်လိုက်တဲ့ကလေးဒီလိုကလေးမျိုးကိုအနီထိုက်ကပြုစုပြထောင်ပေးခဲ့ရတာအနိထာအရန်ကိုကျင်းတဲ့တိလားချော့ဒီမုတ်ဖို့ကတော့ယူရမယ်နော်သားကိုအနိထိုင်မပိုးမပေးရလဲကြာနေပြီမဟုတ်လားဒါကြောင့်မငင်းမဲနဲ့ယူပါသားဟုတ်ကဲ့ပါဗျာအနိထိုင်ကိုတော့ကျွန်တော်တကယ်မငင်းနိုင်တော့ပါဘူးယူဆိုလဲယူပါမယ်ဒါနဲ့ညီမလေးညီနဲ့ကျွန်တော်ကိုမိတ်ဆက်ပေးအောင်လေဟုတ်သားပဲသားတို့ကိုမိတ်ဆက်မပေးရသေးဘူးမင်းနေတာဒီလိုလို့သမီးလေးဆေးရုံဆင်းနေနေကြရင်အနိထိုက်တို့အိမ်မှာထမင်းစားဖိတ်မယ်။အဲ့ဒီမှာမိတ်ဆက်ပေးမယ်လေ။ဟုတ်ပြီလားသား။ဟုတ်ကဲ့။အခုဆရာတွေကိုပိုင်ထားပြီဆိုတော့အနိထိုက်ဘာဆက်လုပ်မှာလဲ။အနိထိုက်ကဒီဆရာတွေကိုလေ
ตมิเลนุยะเนมิเนะถั่วไปท่านจินเนตู้เผยกอมมูนิโกตู้เบ้ป่าเซ็นติเนมะหุล่ะดิเกษะโหปิดาเนอะอนิไทเบ้ตีท้าเตจินเนตาเยฮอกะบ่าอนิไทเยอนิไทเยสิงสิงกาตึกโกก้าวล้นมาเดเกถ้าซออนิไทอะคู่เบ้กอมมูนิตั้วมาล่ะเอ็งเปียมาล่ะจนเราไลฟ์โบไปเมเลยชะบ่าเดตาไอ้มะบ่บ่าเนดออนิไทเซ็งโกเบ้ตั้วมาหมองซอเล่ป่าล่ะเดต้ากอมมูนิโกเปลี่ยนไปแล้วเลิกเสียชีอ่ะเลิกดอเนาะ โอเคถ้าสูจนอบแยมีเนาะฮอบีตาปีตาเนี่ยเปล่าเสียชีอะไรก็เปล่าไปโทรเนี่ยมาดิเบลแล้วค่อยไล่จ้าไปตะมีหน่วยตะมีหน่วยป้องแม่นี่เนี่ยเนี่ยตะคู่กันนี่แหมมีขอจังโกจ้าไล่ย่ามาโลจี้สวยลายจี้สวยประมาณเลยตะมีหน่วยจี้สวยจี้สวยนวยสีโหล่ะเดว่าน่ะไล่ตาจี้สวยเย จีเสี่ยวมีเนี่ยขมาวันตาอายันเนี่ยพี่ก็ผลัยไปตะมีเลยงาตะมีเลยจีเสี่ยวก็แล้วนี่ล่ะตีเหรอหน่วยเลยดูๆไปจีเสี่ยวเย่กูจีเสี่ยวไปเรียกเนี่ยไปเลยจีเสี่ยวอึเซียนพี่เหรอจีเสี่ยวอึเซียนพี่ไปเลยตะมีเย่ตะมีเย่อึเซียนพี่พูดดิกูมีเนี่ยยะหลุดตาจีเสี่ยวอ่ะเซียนไม่ก้าวขึ้นเนี่ยยะล่ะบ่าตะมีเลยก็บ่เปล่าๆละยะได้เจ้าเย่ตะคู่จ้าจีเสี่ยวเซ็บไม่เผ่าหน่อยมั้ยพี่นี่แค่เลยตะมีหึ ဘာကြောင့်လဲဘာကြောင့်လဲကြီးစွေရဲ့ကြီးစွေအမြဲလုပ်လေစီတဲ့အကျင့်တစ်ခုကိုသမီးလေးသိတယ်မဟုတ်လားအဲ့ဒီဟာတစင်ကြီးစွေပြောချင်တဲ့အကြောင်းအရာကိုသမီးစာတွေ့မှာပါကြီးစွေတလောက်ပဲပြောပြနိုင်တဲ့သမီးသမီးလေးကျမရေကိုယူဆိုင်တော့နောက်ပြီးတော့အခုလက်ရှိသမီးเนี่ยတူတူနေနေတဲ့အမျိုးသမီးကြီးကိုလည်းတစ်ချိန်မှာခွင့်လို့နားလေတဲ့အောင်သူ့ရဲ့စိတ်ရင်းစိတ်ဓာတ်ကိုမြင်အောင်ကြည့်တော့
ไอ้ยากาลีนูล่ะเกลัยไปเลยนุ้ยนุ้ยนี่ไปพี่ตาเลยนี่เอ็มเอสโซนี่แม่นี่ด่าล่ะนุ้ยเขาเดี๋ยวพี่งางาจีเสี่ยวเอ็มเอ็มไม่ได้อ๋อนี่จีเสี่ยวยันตรียานี่ลูก เซซเซบิโรมาดานนี่บ้าบ้าเอ๊ะงาเซซเซบิโรมาดามเฮาบูงางาเอ็มกับทุเซเน่จีเสียงเอาดูคุกคุกเบี้ยวเจนี่เดปงเม่ตุลลอเลสิเดจินตะโคตีเดมเฮาลาเดเอริกาลีเดเซตุเบี้ยวเจนี่เจ้าอย่างกูตีลาเลยเม่เดนาบิโรปูทุจาระกาเม่กูเลยน่าเล่คุยลดเดอตุเย่ซีซนาเรกูเลยเนี่ยวจี้อะเม่เดเลยเพียวอะเม่เดคำ หนุ่ยอาทิตย์เจ้าอย่างกูพยายามไม่รอดชิดหน้าหนีเก็บไปงาดีบีที่เสียกันเลยไม่รู้เบ้ทายาอีเดเดจะได้คุยสิเดที่เสียพี่จะได้เจ้าอย่างโอ้เอ้ยทายาอีสาวเทมาสายด้วยไรไม่รู้งาเทเน่เอ้ยนี่พี่รับพี่ไหนเนี่ยทำไมแม่เอ้ยสาวกาลีนี่น้อยเอ็งเนี่ยมาเป็นสีดำเข้าบูดานี่เอ้ยสาวกูไปรู้อยู่มั้งเนี่ยเอ็งเข้าเดียวเนาะมากรายเอ้ยเอ็งก็ตัวอยู่พวกกาเลยเอ็งเสียไม่เปลี่ยว ไปพี่เราเอเซนไปยามาเลยนี่ฮะยืนรอหนุ่ยต่อมาเข้าดูราเบลีปีหลังนี่ฮะไปเราถ่ายตัวเล่มเข้าบุตะเกียร์สวยนี่ฮะเลยเอรีเอ็งจีเอ็งไปสิเข้าดูเข้าไปทำไมแม่งาฮอลุ่นได้ไม่ได้ใช่ไหมสายเดียวตัวมีงานอยู่ที่มาสายวันนี้เดือดสัวแต่เส้นเส้นน่าเจ๋งเลยนี่ขนาดจะโกงงานอะไรไปเลยทำไมแม่งี้เอลโลชอบยืนในบ่มือเราบุลงานที่ไหนกูหลงน่าจะยามากันนี่มาเข้าบุ เปลี่ยนเราถ่ายตัวเราไปเลยนี่เนี่ยเชื่อใจด้วยเราไม่รู้จะมาส่งยังมากันยังมาเข้าผู้เลยตัวเราไปนี่ตัวเราก็เลือกเปลี่ยนมาส่งยังตัวเราเนี่ยยังใส่มาพี่มาบ่นี่เปลี่ยนอะไรเข้าไปเข้าไปงาเสี้ยวงาเส้นอะไรเอรี่เองก็ตัวไปรอยี่สิบเอ็ดนาฬิกาสาวก็ตัวอยู่ไหมทำไมไม่ดีกันสาวดอกทำไมไม่ดีสิเนี่ยน้องพี่เอ๋บ้างานอะไรไปเลยหนุ่ยเกิดอะไรสูนี่เล็บเป็นแม่เนี่ยบี ขนาดใหญ่เลยเหรอเอ็มบ้าฮึสิ่งนี้อะไรด่าตอนกินท้ายเหยียดเพจิวงาไปรู้เสียมันเลยซาเจ้าเทมาไปเลยเช่นพี่เรามาไม่ยายเองเอรีพอจีอ่ะง่ายกว่าตีเมตบอสีเดนรอเสกโกมุนิกาเลยตุนเลเทกูยาวตัวบีเท้ามังนาตีเองเลยโอ้สิ่งที่เชื่อเลยด่าเฮาบีที่เป็นตัวอะไรกูพิเศษไหนบ่ไหนเสียจะยังดังยามีเฮาเด้
ชูฮันนี่เดี๋ยวใส่ด้วยเสื้อเรียลาบีมิมิกูไรซาลาเลยเป็นตาลาเลยก็ไม่ใช่นายนอเป้นายได้ก็กูนี่ดามูเดทลาเกลัยไปเลยนายได้ยากูไปเสกเสี่ยวยาวเด็กขามานายนายก้าเสกแค่ไหนมาก็มาเลยเดี๋ยวในเลยเต้นใช่ปีจีมอสซาทลาลาโกมิลายาเลยใช่ไหมชูฮันนี่เดี๋ยวตาใส่ดีฮะชุดได้กูยาวลุตาเกลัยไปเลยนายเดี๋ยวไปมาชีเดียไม่เคลียร์มาเบี้ยวมาสูเน่เป้าใหญ่เลยไปเลย เกามานี่ถ้าพาลูกได้เลยพอเกิดสัตว์นี่นายเล็กกูได้ทายอะไรเลยมิ้นท์จะพาลูกได้เลยยูฮันนี่นายถ้าก้ายูฮันนี่กูโดนเท่าไรไปเลยพาลูกได้เลยเฮ้ยล่ะเอริมีกุ้งกูเฮนี่ยามียามาไม่เข้าพูดละจีเกามาประตูเลยนายเนี่ยไปรู้ประตูนี่อะไรกูที่ไม่มาประตูเลยตัวพาลูกไปพี่โอ้ยยายอะไรขนาดเลยเบบีที่มากูโกชิมยามะ บ้ากูเชื่อไม่ได้เหรอนายท่านนี่จะต้องเอาแดนซ์อะไรไปนิมพี่เราเอาเลยทำไมโซงานนี้ดูเนี่ยจะมาไปโซยูฮันนี่ไม่อยากเอริสการีอดียูบีรอใส่กูเลยยินดีอะไรฮ่าฮ่าฮ่าไม่อยากดอยยันเลยไม่มาไปไม่ติดใจเลยเส้นอาชีพเอาไม่รู้ไม่มาอยู่งานหรือว่าอดียูไม่ได้ละงานแต่งวันนี้กูขอได้ไหมลูกยอไม่กัดเทนี่อะไร มิโลมีปัญหาจะไปคงได้ข่าวไม่ใช่เส้นนั้นยังไม่สอนเองตุ้มยามีด่าสิโก้ยังรอเปียสีเลือดไม่รอเอาแดนซ์อะไรไม่มาอยู่งานเลือดทำไม่ได้ละฮ่าฮ่าฮ่ามิโลเอเซมสีด้วยเลือดด้วยยัดดีเลยมิเตช่าไม่ทลายมิโลไม่มาอ่ะงานไปดูกันมาไม่ใช่แค่บุ๋วนายแท้นี่นี่จะต้องเอาแดนซ์อะไรก่อนไหมนี่มิโลเลือดยัดเลยงานผ่าตาพารีไปมาเก้าหน่อยเลยนี่กูร้องงานยินเหตุได้กันในเด็กเช็คเกอร์สุรานี่ตีเหรอ นี่กูร้องงานยินเหตุได้กันในเด็กเช็คเกอร์สุรานี่ตีเหรอย้อนยินเหตุยูเอ็นเอไปเป็นทำไมนี่ยังสาริกาที่จะลากไปไหนเอาแดนจ่าเลยเฮ้ยล่ะมิยังเอาเอลูกเปียยังมิยังยอเป็นลูกที่เส้นนั้นในสิ่งนี้เลยมิที่ยังงานคาร์เรเบียเปียอะไรไหมฮอร่างานเล็กทำไมไม่กลับไปไอ้ดอกมิยังกูอันนี้ทราบีงานเล็กข้ามไปไม่หนีบ้าอ๋อนี่ยังเอลูกล่ะ นี่อาจจะต้องยมโอเก้าในเก้าไหมงาอุเชล่าบาดเจ็บเอล่าบาดเจ็บสบิโอตีนึกกันงานนี้จะดูนี่จะมาวิสบิโอไม่เอาใจเลยกว่าเช่นโบแต่เด็กแต่ในปุ่นนั้นใช้ได้บิโอเปียกเลยอากูรอนี่อาจจะใช้ที่กูเล่นไม่พอเลือดจีไรลีนี่เราเย่เลือดจีไรชูฮันนี่สุดเลยไม่มากะกูรู้จีน่ายาบุสุยเป็นเลือดเลือดที่ล้นในเมลสุระนี่ที่ส่งพี่มาบ้างงาอุลาบิโอที่ยังนิสัยไม่รู้ว่า มีบ้าไปเลยลงงานมาจับผู้เอ็ดคู่ร้อยสี่เดมีงาอุเอซักเข้มเดี๋ยวข้าไปเมสโซยีนอตีจ้าเช่นนั้นนอน้ำมาเลยมีอันยิ่งไปเดี๋ยวเลี้ยงดีเนี่ยเป็นตบีตัดตีเรียมยาดีสี่เดสุราไม่เมื่อไหร่นี่ตาต้อมเป็นบีบีโชว์แก่ตัวเปียสุราบีจู่ๆนี่เอเซ่มาดีเมจะทำเองเรียดเดียวอย่างเล็กกว่าเซบีรถทั้งตัวเข้าไปเลยลูบ้าว่าอะไรเดียกกันงั้นมาเราตัวมิดาสิมิดาเป็นเนี่ยจะเป็นอะไรยาระ ตัวเนี่ยดูเช่นตอนนี้นายมุสุเรศกุเนี่ยไอ้น้องสิเนี่ยพ่อจะเรียนเอาลูกยาเปียสุราเขมีรอก็ตัวเขยเลยวีรอตัวเดียวที่ใจอุตส่าห์เรียนให้บุตรจุดอะไรยาระตัวเราเอาไหนเธอไหนเธอนี่จะได้งานใช่ไหมทุกท่านสิยามีทุกท่านสิเนี่ยดูแต่พ่อมาเลยวันนี้จะก็เรศกันเลยผู้เรียนรู้นี่เก็บไปเลยเฮ้ยพ่อจะเห็นเฮ้ยจู่ๆเช่นเราสาวดอมเอาเช่นส่งเลยเปรียญยังนี่อะไร ที่มาไม่ได้เชื่อยู่ว่าเอ็งจะลาเลยเลยแต่ก้าวไปมาเอาชูฮันนี่เดียวยักษ์คนเลยจอดตาบีเอเชียเด็กเขาเราทุกอย่างยินเนี่ยเราก็เลยป้องกันมิวส์เอาให้เราหนีไปเลยอากูพี่มาเท่าไรยังไม่เป็นยังดูเลยเฮ้ยเชื่อเลยอ๋อมองพ่อจอดที่ยังอากูเนี่ยมีกูเล็กคนนี้เลยจี้อะไรเท่าดามูลายเนี่ยที่เนี่ยฮักว่าชูฮันรอ แล้วเรามาต้องอะไรไม่ตีบุถ้าเราเจอจีโอเฮนี่ละเป็นวันเจ้ากูอ่านหนังสืออ่ะเราเสียกันเลยเช่นนั้นก็มีมันพูดไม่เป็นพอเรื่องนี้มันก็ไม่ตีบุเราเสียมันได้เพียงมันได้ส่วนใหญ่สิโลสุดท้ายมาสุดรอหน้าสีตัวเรื่องกูเองจะไปดูการต้องเป็นไปเลยป่ะไหมจะไปพิจารณาส่วนในเช่นนั้นก็ต้องเป็นไปเลยป่ะไหมแต่ที่ท้าบ่าวดาวดาวดาวยังต้องอะไรไปช่วยนี่อ่ะต้องลงไปรอแล้วก็เป็นก็ไม่ชอบไหนไป
to go lonely yen and nigga montuni body. A tale you any go dreco be. A nail win lake body. Chu. Me by pillow ella doni yarale. Oh. I had till I got the pot at him. Leo daddy. The tizzy upon to him. Yota. Julie. Tiny thing is yale de silalo. Then it don't like it, tila. Same as soya buno. Jenna Nigale, Montuni Rabbi. A da? Me or the gay Anna Barigua. Have we met a cougar and Melosana near Dusudo? Do a direct guni bido. A canoe will be like bar. Bido would it by Lebe Labano. Hogeva go. A da this I love be like bammy. Tauda? A canoe matana ya ono. Tata. Pesa. Nia Bamalunga, ni brother Lelo Yamali. Doa. Ni will win is a. งานเองไงเอาจันเนี่ยเรียบร้อยแต่สิตัวตัวเลยงานตัวลูกย้อนเลยเลยเรียบร้อยสุดๆเนี่ยตัวน้าพี่อัดเขาเนี่ยเท่มากเต้นสิเนี่ยแค่เป็นเส้นเอเนี่ยพี่บอกอะไรไปตอนนั้นอยู่สักกูเท่มากบอกตัวยามุนี่ด่าลูกมาเท่ลูกยามาเข้าบุกกูตัวพี่อัดลูกเบ้ตาขนาดช่องนี่เลยไปไหมไอ้ยามุนี่ด่าขนาดนี้ยังสกายพี่เนี่ยตัวไอ้พี่อัดทำมาบ้า ไอ้ดอมาดาวินลาเข้มเลยดาเชนี่มาตั้งวิโรนี่เลยป่ะไหมเอ็งบ้าที่ลูกเป็นลูกยาดอมาบ่ดาก็ใช้มีกูทัดตาเข้าไปเลยไอ้เนี่ยมาพ้องจอดที่เนี่ยยูฮันนี่โดนเนี่ยเอาเท่าที่เก็บไปเลยมาที่เนี่ยเลยชูยันยันเส้นยันนี่เด็ดตีละเฮ้ยว่ามาเพ่กันเลยเชียวเนี่ยจุ้ยเรียเลยเจ๋อลูกไอ้ลูกเส้นยันเลยเท่มาชูเตชินยันเลยกางเลียไปตัวลูก แต่ว่าถ้าพี่รักก็แกอยากดีเลยชิวเลยฮอร์รี่นี่ก็ยังน่าจะน่าเป็นเบาเย่ตัวไม้ยี่เป็นนี่ก็เลี้ยงทุบยาไหลไปเลยจู่ๆนี่เดียวมุมมุมเนี่ยเลี้ยงยาท่าตั้งยาเรียกก็ลงพอทุบไปยาไหลไปเลยโอเคว่าสิเสร็จแล้วเนี่ยไปงานก็รอที่นี่อะไรไม่พิสูจน์ลูกตัวแกไปวิเสร็จแล้วเลยอยู่ที่สบายเลยตัวรอจะมาพิวไปพี่ไปเลยน่าเสียไปตัวอารมณ์เลยก็เส้นเนี่ยพี่จะมาจับไปสิ